ހާޒިރުވެވަޑައިގެން ތިއްބެވި 30 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމުގަ ތިއްބެވި އަށް އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ ފަސް އިއްޒަތްތެރި މެމްބަރުން. 3.1 އެޖެންޑާ އިއުލާނު ކުރުން. 27/2/2026/އަލިފް ޖަވިޔަނި. 4.1 ރިޔާސަތުން އަންގާ އެންގުން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 151 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން ކޮމިޓީއަށް އައި ބަދަލުތައް އިއުލާނު ކުރުން. ޕެޓިޝަން ކޮމިޓީ އެކެއް. ޕެޓިޝަން ކޮމިޓީގައި ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަބްދުއްރަޙްމާނުގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މަމްދޫޙު ހަމަޖެއްސުން. 22 އޯގަސްޓް 2026. ޕެޓިޝަން ކޮމިޓީގައި ޕީއެންސީގެ ފަރާތުން ހިމެނިވަޑައިގެންނެވި އުނގޫފާރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝިފާޒްގެ ބަދަލުގައި އެ ކޮމިޓީއަށް ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު ހަމަޖެއްސުން. 22 އޯގަސްޓް 2026. ސުވާލު. 5.1 ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު، މިނިސްޓަރ އޮފް ޔޫތު އެމްޕަވަރމަންޓް، ސްޕޯޓްސް އެންޑް ފިޓްނަސް އަލްފާޟިލް ޢަބްދުﷲ ރާފިޢު އެހުމުން ޖަވާބު ހޯއްދެވުމަށް ކުރައްވާފަ ސުވާލު. އާދެ، މި ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު ވަޑައިގެން ތަޅުމުގަ ނެތީމަ، އަޅުގަނޑުމެން މިހާ ހިސާބުން އެ ސުވާލުގެ ބައި ނިމުމަކަށް ގެންނާނީ. ގާނޫނު ނަންބަރު 2/2005، ވަޒީރުންނާ ސުވާލުކުރުމަށް ގާނޫނުގެ 14 ވަނަ މާއްދާގެ ށަވިޔަނީގަ ބަޔާންކޮށްފައިވަނީ، ވަޒީރަކާ ކުރުމަށް މެމްބަރަކު އެދިފައިވާ ސުވާލެއްގެ ނޯޓިސް އެ ވަޒީރަކަށް ދިނުމަށްފަހު، އެ ސުވާލު ކުރުމަށް މަޖިލީހުގެ ރައީސް އެ މެމްބަރަށް ދޭ ފުރުސަތުގައި އެ ސުވާލު އެ މެމްބަރަކު ނުކޮށްފިނަމަ، އެ ސުވާލު ކުރުމަށް އެ މެމްބަރަކަށް ދެވަނަ ފުރުސަތެއް ނުދެވޭނެ ކަމުގަ. މިއަދުގެ ޖަލްސާގެ އެ ސުވާލު މިވަނީ އެޖެންޑާ ކުރެވިފަ، އެ ސުވާލު ކުރެވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު ދެވިފަ. އެހެން ނަމަވެސް، ސުވާލު ކުރުމުގެ ވަގުތުގައި އިއްޒަތްތެރި މެމްބަރު ޖަލްސާ ހާޒިރުވެވަޑައިގެންފައެއް ނުވޭ. ވީމާ، ގާނޫނު ނަންބަރު 2/2005، ވަޒީރުންނާ ސުވާލު ކުރުމަށް ގާނޫނުގެ 14 ވަނަ މާއްދާގެ ހާގާ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން އެ ސުވާލު ކުރެވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ދެވަނަ ފުރުސަތެއް ނުދެވޭނެ ކަމުގަ ދަންނަވަން. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން. 6.1، ގާނޫނު ނަންބަރު 1/2014، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 44 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން އިންފޮމޭޝަން ކޮމިޝަނަރގެ މަގާމަށް ބޭފުޅަކު އައްޔަން ކުރެވުމަށް ޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުން މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ވެދުން ސަލާމް ފަހު ދަންނަވަމެ. ގާނޫނު ނަންބަރު 1/2014، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ 46 ވަނަ މާއްދާގެ ހާގާ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން އިންފޮމޭޝަން ކޮމިޝަނަރގެ މަގާމުގައި ހުންނެވި ހެންވޭރު ގުރުވަ އަލްއުސްތާޛް އަޙްމަދު އާހިދު ރަޝީދުގެ މަގާމުގެ މުއްދަތު 6 ސެޕްޓެމްބަރު 2026އަށް ހަމަވާތީ، އެ މަގާމަށް ބޭފުޅަކު އައްޔަން ކުރުމަށްޓަކާ އެ ގާނޫނުގެ 44 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން އާއްމުކޮށް އިއުލާން ކުރުމުން، އެކަމަށް އިޖާބަ ދެއްވި ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑަށް ފެންނަ ބޭފުޅާގެ ނަމާއި އެ ބޭފުޅާގެ މައުލޫމާތު މި ސިޓީއާއެކު ފޮނުވީމެ. އެކެއް، އަލްއުސްތާޛް ޢަބްދުލް ޢަޒީޒް ޖަމާލް އަބޫބަކުރު، މާޒީ، ލާމު މާވަށް. ވީމާ މަތީގައި ވާ ނަން ރައްޔިތުންގެ މަޖިލީހުން ހުށަހަޅުއްވާ ދެއްވާ، މަޖިލީހަށް ފެނިވަޑައިގަންނަވާ ގޮތެއްގެ މަތިން ފާސްކޮށްދެއްވާ އަންގަވައިދެއްވުން އެދެމެ. އަދި ދަންނަވަމޭ، އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަގާމަށް ކުރިމަތިލެއްވުމަށް އިއުލާން ކުރުމުން އެކަމަށް އިޖާބަ ދެއްވި އެހެން ބޭފުޅުންގެ ނަންތައް މި ސިޓީއާއެކު ފޮނުވީމެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެ. 5 ރަބީޢުލް އައްވަލް 1448، 18 އޮގަސްޓް 2026، ޚާދިމުކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ އަމީނާ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 125 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ފޮނުވުން. 6.2 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 257(13) ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތީން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގައި ބަހުސްކުރުމަށް ޕެޓިޝަން ކޮމިޓީން ފޮނުވާފައިވާ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ހުށަހަޅާފައިވާ އިސްލާހު އަނބުރާ ގެންދިޔުމަށް ގޮވާލާ ޕެޓިޝަނާ މެދު ބަހުސްކުރުން. މީ ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދު 257(12) ވަނަ މާއްދާގެ ޅަވިޔަނީގައިވާ ގޮތުގެ މަތީން މަޖިލީހުގެ ގަވާއިދުގެ 257(6) ވަނަ މާއްދާގެ ނޫނުގައި ބަޔާން ކުރާ ތްރެޝްހޯލްޑް ދެއަތް ހަމަވާ އަދަދަކަށް ސޮއިލިބިފައި ވާތީ، މަޖިލީހުގައި ބަހުސްކުރެވުމަށްޓަކާ ޕެޓިޝަން ކޮމިޓީން ފޮނުވާފައިވާ ޕެޓިޝަނެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 257(13) ވަނަ މާއްދާގެ ހާގައި ބަޔާންކޮށްފައިވަނީ، މި ބަހުސްގެ ބޭނުމަކީ ޕެޓިޝަންގައި ބަޔާންކޮށްފައިވާ މައްސަލަޔާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކޭ ގޮތް ހާމަކުރުން ކަމުގަ. މި ޕެޓިޝަނަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައި ވަނީ ޖުމްލަ 1 ގަޑިއިރު. އެއީ ޕީއެންސީ 38 މިނެޓު، އެމްޑީޕީ 9 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްއެންޕީ 3 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ. ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ލާމަރުކަޒީ ގާނޫނަށް ހުށަހެޅިފައިވާ އިސްލާހު އަނބުރާ ގެންދިޔުމަށް ގޮވާލާ، ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިފައިވާ އީ ޕެޓިޝަން އިއްޒަތްތެރި ރައީސް ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ މިއަދު މި ޕެޓިޝަނާ މެދު ބަހުސްކުރަން ލިބޭ ކަމީ އަޅުގަނޑަށް ލިބޭ އުފަލެއް. އިއްޒަތްތެރި ރައީސް، މި ރައްޔިތުންގެ މަޖިލީހުގަ އީ ޕެޓިޝަން ނިޒާމެއް ގާއިމް ކުރެވިގެން މި ދިޔައީ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނާ އަދި ސަރުކާރުގެ ފައިބުޑަށް ރައްޔިތުން ދާން ނުޖެހި، މި ރައްޔިތުންގެ ގެކަމަށް އަޅުގަނޑުމެން ބަލާ، ރައްޔިތުންގެ މަޖިލީހުގަ އެމީހުން ބޭނުންވާ، އެމީހުންނަށް ޒަރޫރީ ބަހުސްތައް ކުރެވޭނެ އިންތިޒާމެއް ގާއިމް ކުރުން. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް މިއަދު ފާހަގަ މި ވަނީ ރައްޔިތުންގެ މަޖިލީހުގަ ރައްޔިތުންގެ ފަރާތުން، ރައްޔިތުން އިނީޝިއޭޓް ކޮށްގެން އެމީހުންގެ ފަރާތުން އަންނަ ބަހުސެއް ކުރަން ތައްޔާރުވަމުން އަންނަ އިރު، ސަރުކާރު އާރާ ބާރާ ސުޕަ މެޖޯރިޓީއެއް އޮތް ސަރުކާރަކުން އިއްޒަތްތެރި ރައީސް އެ ބަހުސް ރައްޔިތުންގެ މަޖިލީހުގަ ކުރިއަށް ނުދޭ. އެ ބަހުސް ހުއްޓުވަން، އެ ބަހުސަށް ހުރަސްއަޅަން އިއްޒަތްތެރި ރައީސް ކުރަމުންދާ މަސައްކަތް. ހަމަ މިއާ އެކު އެކީ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެހެން ޕެޓިޝަނެއް އެޖެންޑާ ކުރެވި، މި ރައްޔިތުންގެ މަޖިލީހުގަ ބަހުސް ކުރެވެން ތައްޔާރުވަމުން އަންނަ ތަން. އިއްޒަތްތެރި ރައީސް، އެ ޕެޓިޝަނަށް މަގުފަހި ވީ މިދިޔަ ހަފްތާގަ ކުއްލި ގޮތަކަށް ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަށް ގެނެވުނު ބަދަލެއް. އިއްޒަތްތެރި ރައީސް، މި ގަވާއިދަށް ގެނެވުނު ބަދަލު މި ގެނެވުނީ ސަރުކާރު ހިންގާ ޕާޓީ ޕީއެންސީއަށް މި ޕެޓިޝަނާ ގުޅުވާ، އެމީހުން ފައިސާ ދީގެން ކޮންމެ މަހަކު ގެންގުޅޭ ސޯޝަލް މީޑިއާ އެކްޓިވިސްޓުން ލައްވާ އިއްޒަތްތެރި ރައީސް އީ ޕެޓިޝަނުގަ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް އަޅުގަނޑު ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިހާރު ވާހަކަފުޅު ދައްކަވަމުން އެދާ އިއްޒަތްތެރި މެމްބަރު އެދަނީ ހަމަ ކަނޑައެޅިގެން އަޅުމެން ރައްޔިތުން މަޖިލީހުގެ މިތާ ތިއްބެވި ޕީއެންސީގެ އިއްޒަތްތެރި މެމްބަރުންގެ ބޮލުގަ ދޮގު ސީދާ ރައީސަށް އެނގިވަޑައިގަންނަވާ ކަނޑައެޅިގެން ދޮގު އިލްޒާމްތަކެއް އަޅުވަމުން. އެހެންވެ އެ ވާހަކަ އަޅުގަނޑު ސަމާލުކަމަށް ގެންނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކުވެސް ދަންނަވަން، ހަގީގަތާ ޚިލާފު ވާހަކަ ރައްޔިތުންގެ މަޖިލީހުގެ ތަޅުމުގަ އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ނުދައްކަވާށޭ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ނިސްބަތްވާ ގޮތަށް ސާބިތު ނުހިފޭ ވާހަކަ ދެއްކުމަކީ އެއީ މަޖިލީހުގެ ގަވާއިދު ހުއްދަކުރާ ކަމެއް ނޫނޭ. އެހެންވީމަ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު ނެންގެވި ނިޒާމީ ނުކުތާ އަޅުގަނޑު ބަލައިގަންނަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމްގެ ވާހަކަފުޅު ކުރިއަށް ގެންދެވުމަށް ދަންނަވަން. ހަމަ އެއާ އެކީގަ ދަންނަވަން، ހަގީގަތުގެ މައްޗަށް ބަހުސް ބިނާ ކުރައްވާށޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގެ މައްޗަށް ބަހުސް ބިނާކުރަން ބޭނުންވާ ކަމަށް ވާ ނަމަ، ދައްކަން ޖެހެނީ ހަމަ އިއްތިފާގުގެ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ވަރަށް ބޮޑު އިއްތިފާގެއް ރައްޔިތުންގެ މަޖިލީހުގަ ރައްޔިތުން ހުށަހަޅައިގެން ބަހުސް ކުރަން ތައްޔާރުވަމުން އަންނަ ޕެޓިޝަނަކަށް ބަހުސް ކުރަން އެއްދުވަހަށް ވެފަ އޮއްވާ އިއްޒަތްތެރި ރައީސް ހަމަ ކުއްލިއަކަށް އިއްތިފާގަކުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަށް ބަދަލު މި އަންނަނީ ސަރުކާރު ހިންގާ ޕާޓީއަށް ޕެޓިޝަނެއް ހުށައެޅޭނެ ގޮތަށް މަގުފަހި ކުރަން. އިއްޒަތްތެރި ރައީސް، ކޮބާތޯ ބޭނުމަކީ؟ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ކޮބާތޯ އެ ބޭނުމަކީ؟ 70 ވަރަކަށް މެމްބަރުންނާ އެކު ސުޕަ މެޖޯރިޓީއެއް އޮންނަ ސަރުކާރު ހިންގާ ޕާޓީއަކަށް ހަގީގަތުގަ މިތަނަށް ރައްޔިތުން ހުށަހަޅާ އީ ޕެޓިޝަނެއް ހަޖަމް ނުވަނީ ކީއްވެގެންތޯ؟ ހަގީގަތުގަ ވެސް ހަމަ މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ޕީއެންސީއަށް ނިސްބަތް ވިޔަސް އިއްޒަތްތެރި ރައީސް އަމިއްލަ ނަފްސާ ސުވާލުކޮށްލަން ރަނގަޅު ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. މި ރައްޔިތުންގެ މަޖިލީހަށް ބަޔަކު ހުށަހަޅާ އީ-ޕެޓިޝަނެއް ހަޖަމް ނުވެގެން އިއްޒަތްތެރި ރައީސް ގަވާއިދު ބަދަލު ކުރަން. މިނޫނީ އަޅުގަނޑުމެންނަށް ކުރަން މި ރައްޔިތުންގެ މަޖިލީހުގަ ކަންކަން ނެތީތޯ އިއްޒަތްތެރި ރައީސް؟ އަޅުގަނޑުމެންގެ މަސައްކަތް ހަމަ މަދީތޯ؟ މިހާރުވެސް އަޅުގަނޑުމެން މި ތިބީ ރިސެސްއިން ބޭރުން ދައުރު ދިގުކޮށްގެން އިއްޒަތްތެރި ރައީސް، މަސައްކަތް ގިނަވީމާ ނޫންތޯ؟ އެހެން ވީމާ އަޅުގަނޑު މި ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް، މި ރައްޔިތުންގެ މަޖިލީހުގެ ވަގުތު ސަލާމަތް ކުރުމަށްޓަކާވެސް އަދި މިތަނުގަ ނިންމަން ޖެހޭ ހައްސާސް އެކި އެކި މައްސަލަތައް ނިންމުމުގަ އިސްކަން ދޭނެ ތަރުތީބެއް ގާއިމް ކުރުމުގަ އިއްޒަތްތެރި ރައީސް މިކަހަލަ ކަންކަން ނުކުރަން އަޅުގަނޑު އިލްތިމާސް ކުރަން. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަކީ ގާނޫނެއް. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަކީ ގާނޫނެއް. ހަމަ ހުރެ ބަހައްޓާފަ ކޮންމެ ދުވަހަކު އެއްފަހަރު އިސްލާހެއް ހުށަހަޅައިގެން މި ގަވާއިދު، މި ގާނޫނު ބަދަލު ކުރާ ނަމަ އިއްޒަތްތެރި ރައީސް މީގެ އަގެއް ނުހުންނާނެ. މީގެ އަގެއް ނުހުންނާނެ. މާދަމާވެސް އިއްޒަތްތެރި ރައީސް ރައްޔިތުންގެ މަޖިލީހުގަ ޕީއެންސީން ބޭނުން ނުވާ ގޮތަކަށް ކަމެއް ހިނގާ ނަމަ ހަމަ އުސޫލު ބަދަލުކޮށް، ގާނޫނު ބަދަލުކޮށް، ގަވާއިދު ބަދަލުކޮށްލައިގެން އަނެއް ދުވަހު އެކަން ނިންމާލާފަ އެކަން ކުރީ ގަވާއިދާ އެއްގޮތަށޭ ބުނީމާ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ހަމަ ހަނދާން ވަނީ ނާޒީ ޖާމަނީ. އިއްޒަތްތެރި ރައީސް، ނާޒީ ޖާމަނީގަ ހިޓްލަރުގެ އުސޫލު އަޅުގަނޑުމެންނަށް މިހާރު ރައްޔިތުންގެ މަޖިލީހުގަ ކުރިއަށްދާތަން މި ފެންނަނީ. ހަމަ ކޮންމެ ކަމެއް ކުރަންވީމަ ގަވާއިދު ބަދަލުކޮށްލަނީ. އިއްޒަތްތެރި ރައީސް، އަނެއް ދުވަހު މި ބުނަނީ ގަވާއިދާ އެއްގޮތަށޭ ކަންކަން މި ނިންމަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މި ރައްޔިތުންގެ މަޖިލިސް މިހާރު މި ހިނގަނީ މި ގާނޫނު އަސާސީގެ ރޫހާ ހިލާފަށްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފު. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރައްޔިތުންނަށް ވަރަށް ސާފު. އަދި އަންނަ ކޮންމެ އިންތިހާބަކުން ދިވެހި ރައްޔިތުން ދާނީ ޕީއެންސީއަށް އެ ނަތީޖާ ދައްކަމުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ހަމަ ރަނގަޅަށް އިއްޒަތްތެރި މެމްބަރު އެނގިވަޑައިގަންނަވާނެ ދެންމެ ތި ބަހުސް ކުރެއްވީ ރައްޔިތުން ހުށަހެޅުއްވި ޕެޓިޝަނަށް. އެ ޕެޓިޝަނަށް ތި ބަހުސް ކުރައްވަމުން ގެންދަވަމުން އަނެއްކާ ތި ވިދާޅުވަނީ އެ ޕެޓިޝަނަށް ބަހުސް ކުރަން ދެކޮޅު ހަދަނިއްޔޭ. އެހެންވީމަ އެއީ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޮޅުވާލެވެނީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދަށް ނުވަތަ މި ޕެޓިޝަން ހުށަހެޅުމުގެ ގަވާއިދަށް ގެނައި ބަދަލުން ފުރުސަތު ލިބެނީ ހަމައެކަނި ޕީއެންސީއަކަށް ނޫން. އިތުރު ހަމަ ހުރިހާ ފަރާތްތަކަށް އިތުރު ފުރުސަތު ފަހިވެގެން ދާނެ. ކުރީގެ އެއްގޮތުން އެއްކަމަކަށް އެއްފަރާތަށްވުރެ ގިނަ ފަރާތުން ހުށަނޭޅޭ ގޮތުން އޮތް ގޮތުން ބަދަލު ކުރީމާ، ހައްތާވެސް އަޅުގަނޑުމެން މި ބަލަނީ މި ރައްޔިތުންނަށް ދެވޭ ފުރުސަތު އިތުރު ކުރެވޭތޯ. ރައްޔިތުންގެ މަޖިލިސް ކަމަށް ވާތީ، ރައްޔިތުންގެ މަޖިލީހުން މި މަސައްކަތް ކުރަނީ ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ފުރުސަތު ދެވޭތޯ. އެހެންވީމަ، އެކަންކަން ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ވާހަކަ ނުދެއްކެވުމަށް ދަންނަވަމުން، ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު މަމްދޫހަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ލާމަރުކަޒީ ގާނޫނަށް މި ހުށަހެޅިފައި އިސްލާހުތަކާ އަދި މި އީ-ޕެޓިޝަންއާ ބެހޭ ގޮތުން ތަފާތު ވާހަކަތައް ދެކެވެމުން ދާ މި ދަނޑިވަޅުގަ މި ކަމަށް މި އީ-ޕެޓިޝަންއަށް ބަހުސް ކުރަން ހަގީގަތުގަ މި ލިބިފަ. މި އީ-ޕެޓިޝަންއަކީ އަދި މި ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅޭ ކޮންމެ އީ-ޕެޓިޝަންއަކީ ވެސް ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ސޮއިކޮށް ހުށަހަޅާ ޕެޓިޝަންތައް. މި ޕެޓިޝަން ވެސް އަދި އިތުރު ޕެޓިޝަނެއް މިތާ އޮތީ. އެވެސް އަދި އިތުރަށް މިހާރު ސޮއި ކުރެވެމުންދާ ކޮންމެ ޕެޓިޝަންއަކީ ވެސް ހަމަ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން ސޮއި ކުރެވެމުންދާ ޕެޓިޝަންތައް. އަޅުގަނޑު ދަންނަވާލަން މި މަޖިލީހުން މި އީ-ޕެޓިޝަން ކަންތަކުގަ ފަހުން ގެނެވުނު ބަދަލާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ވަރަށް ބޮޑަށް މި ބަދަލުތަކުގެ ބޭނުން ނޫނީ އޭގެ ބޭނުންތެރިކަން ހަގީގަތުގަ އޮޅޭ ގޮތަށް މި މަޖިލީހުގަ ވާހަކަ ދައްކަމުން ދާތަން. ވަކި ޕެޓިޝަނެއް ނޫނީ އެއާ ގުޅުވާ ނޫނީ އެއް މައުޟޫއަކަށް ޕެޓިޝަން ހުށަހެޅޭ ގޮތަށް މި ދުނިޔޭގަ މި ހިނގާ ތަފާތު ޑިމޮކްރަސީތަކުގެ ތެރޭގަ މިހިރަ ޕާލިމެންޓްރީތަކަށް އެ ފުރުސަތު ހަގީގަތުގަ އޮވޭ. ކުރިން މި އޮންނަ ގޮތުން ވެއްޖިއްޔާ، އެއް މައުޟޫއަކަށް ޕެޓިޝަނެއް ހުށައެޅީމާ، އަޅުމެންނަށް ދެން މި އޮންނަނީ އެއާ ވިދިގެން ޕެޓިޝަނެއް ނޫނީ އެއާ ގުޅުވާ ޕެޓިޝަނެއް ހުށަނޭޅޭނެ ގޮތަށް. ހަގީގަތުގަ މި ގެނެވުނު ބަދަލާ އެކީގަ އަޅުމެންނަށް މިހާރު މިއޮތީ ފުރުސަތު ހުޅުވާލެވިފަ. އިތުރަށް ރައްޔިތުންނަށް އެ ރައްޔިތުން ބޭނުންވާ ހިޔާލެއް ނޫނީ ކަމަކާ ގުޅުވާ ކުރިން ނެތް ފުރުސަތެއް އިތުރަށް އަޅުގަނޑުމެންނަށް ފުޅާ ކުރެވިގެން މިދިޔައީ އީ-ޕެޓިޝަންގެ މި މަޖިލީހުގެ ގަވާއިދަށް ގެނައުނު ބަދަލާ އެކީގަ. އެކަން ވަރަށް ބޮޑަށް އޮޅޭ ގޮތަށް މި މަޖިލީހުގަ އިދިކޮޅު ފަރާތްތަކުން ވާހަކަ ދައްކަވާތީ ހަމަ އެކަން އަޅުގަނޑު މި ފާހަގަކޮށްލީ. އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގަ މި ލާމަރުކަޒީ ނިޒާމަށް ގެނެވޭ ބަދަލަކީ ހަގީގަތުގަ ރައްޔިތުން ބޭނުންވާ ކަންކަން ރައްޔިތުން އެދޭ މަގަށް ހިންގުމަށް ހަގީގަތުގަ ބާރު އެޅޭ ގޮތަށް، ރައްޔިތުން ބޭނުންވާ މަޝްރޫއުތައް ހިންގޭ ގޮތަށް، ހިންގޭނެ ގޮތަށް ސިޔާސީ ވިސްނުމެއްގަ ހަމަގައިމުވެސް ތަރައްގީއަށް ހުރަސް ނޭޅޭނެ ގޮތަށް ގެނެވޭ އިސްލާހެއް. އެއީ ހުށައެޅިފަ މިއޮތް އިސްލާހަކީ. އަޅުގަނޑު ފާހަގަކޮށްލަން މި މަޖިލީހަށް މިއަދު އެޖެންޑާ ކުރެވިފަ މިއޮތީ ދެ އީ-ޕެޓިޝަންއަކަށް ބަހުސް ކުރަން. އޮތްއިރު، އެމްޑީޕީގެ ފަރާތުން ވާހަކަ ދެއްކެވި އިއްޒަތްތެރި މެމްބަރަށް އެ އީ-ޕެޓިޝަންގަ ސޮއެކޮށްފަ މިތިބީ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ކަމަށް ގަބޫލު ކުރެވޭއިރު، އަޅުގަނޑަކަށް ނޭނގޭ ދެން އެބޭފުޅުން މި ދެން އޮތް އީ-ޕެޓިޝަންގަ މި ސޮއެކޮށްފަ ތިބީ ކޮން ބައެއްކަން، އެބޭފުޅުން ގަބޫލު ކުރަނީ ކޮން ބައެއްކަން. އަޅުގަނޑަށް ޔަގީން މި މަޖިލީހަކަށް ހުށައެއް ނޭޅޭނެ އެއްވެސް އީ-ޕެޓިޝަންއެއް ދިވެހި ލޮބުވެތި ރައްޔިތުން ސޮއެކޮށްފަ ނޫނިއްޔަކަށް. އެބޭފުޅުން ގަބޫލު ކުރާ ގޮތަކަށް ބަސް ބުނާ ބަޔަކީ ދިވެހި ލޮބުވެތި ރައްޔިތުން ކަމަށް ގަބޫލު ކުރަންޏާ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ 2023ގެ ރިޔާސީ އިންތިހާބުގަ އެބޭފުޅުން ދިވެހިރާއްޖޭގެ މެޖޯރިޓީގަ އެތިބީ ދިވެހި ލޮބުވެތި ރައްޔިތުން ކަމަށް ގަބޫލު ނުކުރާނެ ކަމަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ނިޒާމުގެ ވާހަކަ ދައްކާއިރު، ތަރައްގީގެ ވާހަކަ ދައްކާއިރު، އަދި މި ރާއްޖޭގެ ކުރިމަގަށް އަޅުގަނޑު ވާހަކަތަކެއް ދައްކާ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ، އަޅުގަނޑުމެން ވެސް ދެއްކި ވާހަކައެއް، އެމްޑީޕީން ވެސް ދައްކާ ވާހަކައެއް، ރައްޔިތުންގެ ކުރިމަތީގަ ތަރައްގީގެ ޕްލޭނެއް ދިވެހިރާއްޖޭގަ އޮންނަން އެބަޖެހޭ. ތަރައްގީގެ ދިގުރާސްތާ ޕްލޭނަކަށް އަޅުގަނޑުމެން ފެށި މަސައްކަތް، އަމަލީ ގޮތުން އެ މަސައްކަތް ފެށި އެކަމުގަ ބައިވެރިވާން ދައުވަތު ދިނުމުން އެކަމާ އެމްޑީޕީން ހެދީ ދެކޮޅު. ތަރައްގީގެ ކަންކަމަށް، ރައްޔިތުން އެދޭ ކަންކަމަށް ދުރުރާސްތާ ޕްލޭނެއް އެކުލަވާލަން ދިވެހިރާއްޖޭގެ ފެށި މަސައްކަތަށް ވެސް އެމްޑީޕީން ހެދީ ދެކޮޅު. ރަށްރަށުގަ މަސައްކަތްތައް، މަޝްރޫއުތައް ހިންގޭނެ ގޮތަށް ގެނެވުނު ބަދަލަށް ވެސް ނޫނީ އެކަންކަމުގަ އަޅުގަނޑުމެން މި ގެންނަން އުޅޭ ބަދަލުތަކަށް ވެސް އެމްޑީޕީން ހެދީ ދެކޮޅު. މި މަޝްރޫއުތަކާ މިކަންކަން ހިންގޭނެ ގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ދިވެހިރާއްޖޭގެ ގާނޫނުތައް ވެސް ގަވާއިދުތައް ވެސް ހުންނަން ޖެހޭނީ ރައްޔިތުން އެދޭ ކަންކަން އެ ރައްޔިތުން ބޭނުންވާ މަގަށް ކުރެވޭނެ ގޮތަށް ކަންކަން އޮންނަން ވާނީ. ކައުންސިލެއްގަ އޮންނަނީ ޕީއެންސީތޯ، އެމްޑީޕީތޯ، ޖޭޕީތޯ، އެމްޑީއޭތޯ ބަލާކަށް އަޅުގަނޑު ނުޖެހޭނެ. ރައްޔިތުން ބޭނުންވާ ކަންކަން ކުރެވެން ޖެހޭނެ. ސިޔާސީ ވިސްނުމެއްގަ، ޕާޓީ ވިސްނުމަކަށް ގޮސް ތަރައްގީގެ މަޝްރޫއުތަކަށް ހުރަސްއެޅޭނެ ގޮތަށް ދިވެހިރާއްޖޭގަ އެއްވެސް ގާނޫނެއް ގަވާއިދެއް އޮވެގެން ނުވާނެ. ރައްޔިތުން ބޭނުންވާ ކަންކަން ކުރެވެން ޖެހޭނެ، ތަރައްގީގެ މަޝްރޫއުތައް ހިންގެން ޖެހޭނެ، ރައްޔިތުން ބޭނުންވާ ބަދަލުތައް އެރަށްރަށަށް ގާނޫނުން ކަށަވަރުކޮށްދޭން ޖެހޭނެ ގެނެވޭނެކަން. އިރާދަކުރެއްވިއްޔާ އެ އިސްލާހުތައް ލާމަރުކަޒީ ގާނޫނަށް ހުށައެޅިގެން މިއަދު މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު މި ބަހުސް ކުރެވޭ އީ-ޕެޓިޝަން އައިލާ އަޅުގަނޑަށް ގަބޫލު ކުރަނީ ރައްޔިތުން އެދޭ ބަދަލުތައް ލާމަރުކަޒީ އުސޫލުގެ ތެރެއިން ފުރުސަތުތައް އޮންނަން ޖެހޭނެ ކަމަށް، ޕްރޮޖެކްޓުތައް، ތަރައްގީގެ މަޝްރޫއުތައް ހިންގޭނެ މަގަށް ގާނޫނުގަ ބަދަލުތައް ހުންނަން ޖެހޭނެ ކަމަށް ގެނެވިފަ. އެ ބަދަލުތަކާ އެކީގަ އަޅުގަނޑު ދާން މިތިބީ ރައްޔިތުންނާ އެކީގަ ކުރިއަށް. ރައީސަށް އެކަން ޔަގީންކޮށްދެމުން އަދި އެމްޑީޕީގެ މެމްބަރުންނަށް މި ރާއްޖޭގަ މި މަޖިލީހަށް، 20 ވަނަ ރައްޔިތުން މަޖިލީހަށް ހުށައެޅޭ އީ-ޕެޓިޝަންތަކުގަ ސޮއި ކުރާނީ، ސޮއި ކުރެވޭނީ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށްކަން ޔަގީންކޮށްދެމުން، ހަނދާންކޮށްދެމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ ފަރާތުން މި މަޖިލީހަށް ހުށަހެޅިފައި މިވާ އީ-ޕެޓިޝަނަށް ފުރިހަމަ ތާއީދު ކުރަން. ރައްޔިތުންގެ ކަންބޮޑުވުމަކީ، ރައްޔިތުންގެ ބިން، ރައްޔިތުންގެ ރައުސުލްމާލު، ރައްޔިތުންގެ ބަހެއް ނެތި ސަރުކާރަށް މިނިސްޓަރަކަށް ނެގޭ ގޮތަށް ގާނޫނަށް އިސްލާހު ގެނަން މިކުރާ މަސައްކަތާ ދެކޮޅު. މިކަން ހުއްޓާލުމަށް ގޮވާލާ ރައްޔިތުން ޕެޓިޝަނެއް ހުށަހަޅާފަ މިވަނީ. ބިންތައް ސަރުކާރުން ބޭނުންވީމަ، ބޭނުން ވަގުތަކު ނެގޭ ގޮތަށް ކައުންސިލްތަކުގަ ނޫނީ ސިޓީތަކުގެ އިޚްތިޞާޞް ތެރޭގަވާ ބިންތައް ނެގީމަ، ރައްޔިތުންނަށް ލިބެންޖެހޭ މަންފާޔާ މި ބާރުވެރިކަން ނެތިގެން ދަނީ. ނިކަން ބައްލަވާ އައްޑޫ ސިޓީ، އައްޑޫ ސިޓީގެ ބޮޑުސިނގާ ބިންތައް ސަރުކާރު މެދުވެރި ވެގެން، ކައުންސިލުން ވަކިކޮށްގެން، އެކި އެކި ކުންފުނިތަކަށް ހަވާލު ކުރަމުން އެގެންދަނީ، ކުއްޔަށް އެދެނީ އައްޑޫ ސިޓީއަށް ލިބެންޖެހޭ، އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ލިބެންޖެހޭ ފައިދާ ނުލިބޭ ގޮތަށް. މިސާލަކަށް، ގޫގުލްއާ ހަވާލުކުރި ބިން. މި ބިމަކީ ގޫގުލްއަށް ކުއްޔަށް ދީފަ، މި ކުލި އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ބައިތުލްމާލަށް ވަންނަންޖެހޭ ބިމެއް. ރައްޔިތުންގެ މިލްކެއް، ރައްޔިތުންގެ ރައުސުލްމާލެއް. އެހެންނަމަވެސް ސަރުކާރުން މިނިސްޓްރީއަކުން ބިން ނަގާ ކުންފުންޏަކާ ހަވާލު ކުރި، މީގެ އެއްވެސް ފައިސާއެއް އައްޑޫ ސިޓީ ރައްޔިތުންނަކަށް ނުއެއް ލިބޭ. ހަމައެގޮތަށް މިދޭތެރެއަކުން އައްޑޫ ސިޓީގެ އައްޑޫ ރައްޔިތުން ބޭނުންވެގެން އައްޑޫގަ ތަރައްގީކުރަމުންދާ ޓޫރިޒަމް ޒޯނުގަ އައްޑޫގެ އިޚްތިޞާޞް ތެރޭގަ އޮތް ސަވާހިލި އައްޑޫ ރައްޔިތުން އަތުން ވަކިކޮށްލި. ވަކިކޮށްލީމަ އައްޑޫ ސިޓީ ރައްޔިތުން ދެކެމުން އައި ހުވަފެން، ޓޫރިޒަމް ބިނާކުރުމަށް އެ ދެކެމުން ދިޔަ ހުވަފެން، އުއްމީދުގެ ހުޅުކޮޅު ނިއްވާލުމުގެ މަސައްކަތް ސަރުކާރުން އެ ކުރީ. އެ ޒޯނުގަ ތިބި ޓޫރިސްޓު ހޮޓެލްތަކަށް އިމާރާތްކުރަމުންދާ ގާތްގަނޑަކަށް 350 ރޫމުގެ މި ސަރަހައްދެއް ތަރައްގީ ކުރަމުން ދަނީ. އެ ބިނާކުރެ ނިމިގެންދާ އިރު، މި ޒޯނަށް ބޭނުންވާ ޓޫރިސްޓުންނަށް ބޭނުންވާ ފެސިލިޓީތައް ގާއިމްކުރުމަށްޓަކާ ސަވާހެލި ކުއްޔަށް ދޭން އިއުލާން ކުރުމާއެކު ސަރުކާރުން އެ ބިން އެރަށް ވަގުތުން ނެގި. ނަގާފަ މިހާރު އައްޑޫ ރައްޔިތުންނަށް އެ ކިހިނެއްކަމެއް ވާނީ؟ އޭގެ ސަބަބުން އައްޑޫ ރައްޔިތުންނަށް ކޮންކަމެއްތޯ ވާނީ؟ އައްޑޫ ސިޓީ ރައްޔިތުން ދެކެމުންދާ ހުވަފެނަށް މީގެ ސަބަބުން މިދިޔައީ ހުރަސްއެޅިގެން. އެހެންވީމަ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް، ހުރިހާ ދާއިރާގެވެސް ކަންތައް އޮތީ މިހެން. ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކަށް ރައްޔިތުންނަށް ޚާއްޞަކުރެވިގެން ސިޓީތަކުގަ ނޫނީ ރަށްތަކުގެ އިހްތިސާސް ތެރޭގަވާ ބިންތައް ސަރުކާރުން ބޭނުންވީމަ، ބޭނުންވާ ވަގުތަކު ނެގޭ ގޮތަށް ގާނޫނަށް އެގެންނަ ބަދަލަކީ، ރައްޔިތުންގެ ބާރުވެރިކަން ކެނޑި، ރައްޔިތުންނަށް ރައްޔިތުންގެ ރައުސުލްމާލުން ލިބެންޖެހޭ ފައިދާ ނުލިބި ގެއްލިގެންދާނެ ކަމެއް. އެހެންވީމަ، ރައްޔިތުން މި ހުށަހެޅި ޕެޓިޝަނަކީ އަޅުގަނޑު ހަމަ ފުރިހަމަ ތާއީދު ކުރާ ކަމެއް. ސަރުކާރުން ގާނޫނަށް ރައްޔިތުންގެ ބާރުވެރިކަން ނަގާލުމަށްޓަކާ މިކުރާ މަސައްކަތް ހުއްޓާލަން އެބަޖެހޭ. ރައްޔިތުންގެ ގޮވާލުމަކީ އެއީ. އެހެންވީމަ، ރައްޔިތުންގެ މި ގޮވާލުމަށް ސަރުކާރުން އިޖާބަ ދިނުމަށް އަޅުގަނޑު ގޮވާލަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް މި ގެނެވުނު އިސްލާހާ ގުޅިގެން، ދިވެހި ރައްޔިތުންގެ ފަރާތުން މި އިއްޒަތްތެރި މަޖިލީހަށް ޕެޓިޝަނެއްގެ ގޮތުގަ އެބޭފުޅުންގެ ހުރި އުދާސްތައް ނުވަތަ ކަންބޮޑުވުންތައް ނުވަތަ ހިތްހަމަނުޖެހުންތައް ނުވަތަ ހިތްހަމަޖެހުންތައް މި ހުށަހެޅިގެން މިއަދު ބަހުސް ކުރަމުންދާ ދުވަހަކީ ވަރަށް ތާރީހީ ދުވަހެއް. ދިވެހިރާއްޖޭގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ރައްޔިތުން މަޖިލީހަށް ދިވެހި ރައްޔިތުންގެ ފަރާތުން ޕެޓިޝަނެއް ހުށަހެޅި، އެ ޕެޓިޝަނަށް ވާހަކަދެއްކުމުގެ ފުރުސަތު ނުވަތަ ބަހުސް ކުރުމުގެ ފުރުސަތު ދިވެހި ރައްޔިތުން އައްޔަންކޮށްފަ ތިއްބެވި މެމްބަރުންނަށް، މަންދޫބުންނަށް ލިބިގެން މިދިޔައީ މިއަދުގެ ސަރުކާރުން މިއޮއްފަދަ ބޮޑު މެޖޯރިޓީ އޮވެމެ އެ މަގު، އެ ފުރުސަތު ދިވެހި ރައްޔިތުންނަށް ހޯދަދެއްވީތީވެ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ މިއަދަކީ މީ ވަރަށް ތާރީހީ އަދި އުފާވެރި ދުވަހެކޭ. އަޅުމެން ބަލަން އެބަޖެހޭ މިފަދަ ޕެޓިޝަނެއް ހުށަހެޅިގެން ކުރިއަށްދާއިރު، ކޮބާތޯ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުމަކީ؟ ކޮބާތޯ ރައްޔިތުން ބޭނުންވާ ކަންކަން ނުވަތަ އެ މަގްސަދު ހާސިލުކުރުމަށް މިފަދަ ޕެޓިޝަނެއްގެ ޒަރީއާއިން ރައްޔިތުންގެ ސުވާލުތަކަކީ ކޮބާތޯ؟ އާދެ، ކުޑަވެސް ޝައްކެއް ނެތް، ދިވެހި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އެބަ އެނގިލައްވާ. ދިވެހި ސަރުކާރުން، އަދުގެ ސަރުކާރުން ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު ކަންތައްތަކަށް ހައްލު ހޯދަދިނުމަށް މިދަނީ ރެޔާ ދުވާލު ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން. ހަމަ ޔަގީނުވެސް މިއަދުގެ ސަރުކާރަކީ ރައްޔިތުންނަށް ތެދުވެރިކަމާ، އިޚްލާޞްތެރިކަމާ، ރައްޔިތުންގެ ހުރި ކެކުޅުންތައް ނުވަތަ އެ ދަތިތައް ފިލުވަދިނުމަށް ރެޔާ ދުވާލު ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުންދާ ސަރުކާރެއްކަން އަޅުގަނޑުމެން އެންމެން ވެސް އެބަ ގަބޫލު ކުރަން. މި ސަރުކާރުގެ އަމާޒަކީ، ސަރުކާރުގެ ބޭނުމަކީ، ސަރުކާރު އުފެދުމުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ، ޚިދުމަތް ފޯރުކޮށްދެއްވުމަށްޓަކާ، އެމަނިކުފާނު މި އަދުގެ މި ސަރުކާރުގެ ރިޔާސަތާ ހަވާލުވެ އެ ކުރައްވާ މަސައްކަތަކީ ވެސް މިދެންނެވި އުސޫލުގެ ތެރެއިން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް ހައްލުކުރުމަށް، ރައްޔިތުންނަށް އުފާފާގަތި މުސްތަގުބަލެއް ހޯދަދެއްވުމަށް، ރައްޔިތުންނަށް ރާއްޖޭގަ، ރާއްޖެއަށް ކަންކަން ރަނގަޅުކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތް. އެވެ. ޕެޓިޝަނުގަ މި ދަންނަވަނީ ކީކޭތޯ؟ ޕެޓިޝަނުން މި ބުނަނީ ރައްޔިތުންގެ މިސާލަކަށް 2000 މީހުން ނުވަތަ މީގަ 50,000 މީހުން ވެސް ސޮއި ކުރެވިދާނެ. އަޅުގަނޑުމެން މި މަޖިލީހުގެ ކޮމިޓީތަކުން މި ނިންމާ ނިންމުންތައް މި ނިންމަނީ މަޖިލީހުގެ ހިމެނިވަޑައިގަންނަވާ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ވޯޓަކުން. މީ އެއްވެސް ހާލެއްގަ ޕީއެންސީގެ މެޖޯރިޓީ އޮތަތީވެ، ކޮމިޓީތަކުގެ މެޖޯރިޓީ ޕީއެންސީ އޮތަތީވެ، ހަމަ ހުރެފަކާއެއް ބޭނުންހާ ގޮތަކަށް ނިންމަނީއެއްނޫން. ކޮންމެ ކަމެއް ވެސް ވޯޓަށް އަހައިގެން ވޯޓުން އެ އޮންނަ ރީތި އުސޫލުގެ ތެރެއިން އަޅުގަނޑު މި ނިންމަނީ. އެހެންވެ، މަޖިލީހަށް އަންނަ ކޮންމެ ކަމެއް ނިންމުމުގަ މަޖިލީހުގެ ކޮމިޓީތަކުން ވެސް އަމަލު ކުރާނެ މިދެންނެވި އުސޫލުން. އަދި މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސު ވެސް ހަމަ ކޮންމެ ދުވަހު އެބަ އައްސަވާ އެބޭފުޅުންނަށް، އެބޭފުޅަކަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވާށޭ. އެއްވެސް ހާލެއްގަ ދުވަހަކުވެސް ވިދާޅެއް ނުވޭ މި އިއްޒަތްތެރި މަޖިލީހުން އިއްޒަތްތެރި ރައީސް ހުށަހަޅުއްވާ ބިލަށް ހުރިހާ މެމްބަރުން ވޯޓު ދެއްވާށޭ. ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވާށޭ. އެހެންވެ މީގެން ވެސް މި އެނގެން މިދަނީ މީ އަޅުގަނޑުމެން އެންމެން ދިވެހި ރައްޔިތުންނަށްޓަކާ މި މަޖިލީހުގަ ވެސް މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ މި ދެންނެވި އުސޫލުގެ ތެރެއިން ޑިމޮކްރަސީގެ ރީތި ހަމަތަކުގެ މަތިންނޭ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އަތުގަ މި ދެންނެވި މެޖޯރިޓީ އޮތަތީވެ، މި ބާރު އޮތަތީވެ، މި ބޭފުޅުން މި ވިދާޅުވާ ބާރު އޮތަތީވެ، ހިތުހުރި ގޮތަކަށް ކަންކަން ނިންމަނީއެއް ނޫނޭ. ކުރިއޮތްތަނުގަވެސް މިސާލަކަށް މި ޕެޓިޝަން ނުވަތަ މި ގަވާއިދަށް ނުވަތަ މި އީ ޕެޓިޝަނެއް އަލަށް މި ތައާރަފްވެގެން މިދިޔަ އެއްވެސް ހާލެއްގަ ޕެޓިޝަނެއްގެ ގޮތުގަ މިގޮތަށް މި ހުށައެޅިގެން އައިރު، މިސާލަކަށް ކޮމިޓީއެއް އެބަ ދެއްތޯ މި ތްރެޝޯލްޑް މަތިކުރުމުގެ ބާރުވެސް 6 މަސް ފަހުން އިތުރު ބަދަލުތައް އަންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރޭ. މިހާރު 6 މަސް ވެސް ވެއްޖެ. އެހެންވެ އިއްޒަތްތެރި މެމްބަރުން ހުށަހަޅުއްވާނެ އެކި އެކި މި ބަދަލުތައް ގެނައުމަށްޓަކާ. އެހެންވެ މިފަދަ މި ބަދަލުތައް އަންނައިރުގަ ފަހަރެއްގަ ވެދާނެ 10,000 ރައްޔިތުންގެ މި ސޮޔާ އެއްކޮށް ކަމަށް ވެސް މި ޕެޓިޝަންތައް ބަލައިގަންނާނީ. މިއީކީ އެއްވެސް ހާލެއްގަ ދަތިކުރުމަށް ރައްޔިތުންގެ ވިންދާ އިހުސާސާ ދެކޮޅަށް މަސައްކަތް ކުރަނީއެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިއަދަކީ މީ ވަރަށް އުފާވެރި ދުވަހެކޭ. ދިވެހި ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ރައްޔިތުންގެ ފަރާތުން އަންނަ މިފަދަ ޕެޓިޝަނެއް ނުވަތަ ކަންބޮޑުވުމެއް މި އިއްޒަތްތެރި މަޖިލީހުގަ ފުރަތަމަ ފަހަރަށް އެކަމާ ބަހުސް ކުރެވޭ ދުވަހެއް. މީ އަޅުގަނޑުމެން އުފާކުރަން ޖެހޭ ކަމެކޭ. ޑިމޮކްރަސީއަށް ލިބިގެން ދިޔަ އިތުރު ބޮޑު ކުރިއެރުމެކޭ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމަށް. އެމްޑީޕީއަށް ބާކީ އޮތީ 1 މިނެޓު. ޝުކުރިއްޔާ ރައީސް. ހުށައެޅިފައިވާ ޕެޓިޝަން މިހާރު މިއޮތީ ކޮމްޕިޓިޝަނަކަށް ބަދަލުވެފަ، ދެ ޕާޓީގެ ދެމެދުގަ ދައްކާ. އަޅުގަނޑު ވިސްނާލަން ޖެހޭނެ އަޅުގަނޑުމެންގެ ގައުމީ ފުދުންތެރިކަމުގެ މިންވަރު ދަށަށް ގޮއްސި، ފައިސާގެ ދަތިކަން މިއޮތީ ރައްޔިތުންނަށް ކުރިމަތިވެފަ، މަސައްކަތްތަކެއް ނުހިނގާ، ޑޮލަރުގެ އަގު އިންތިހާޔަށް ބޮޑުވެއްޖެ. އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އަދިވެސް ޕެޓިޝަނެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެކެވޭނެ. މިއަށްވުރެ މުހިއްމު ކަންތައްތައް ހުންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރައްޔިތުންގެ ބާރު ނެތި، ކައުންސިލްގެ ބާރު ނެތި، ކައުންސިލްގެ ބަހެއް ނެތި، ރައްޔިތުންގެ ބިންތައް ކައުންސިލަށް ނެގިގެން ނުވާނެ. ކައުންސިލްތަކަކީ އެތައް ވައުދުތަކެއް ވެގެން އަޅުގަނޑުމެން އެތައް މިލިއަން ރުފިޔާއެއް ހަރަދުކޮށްގެން އަންނަ ކައުންސިލްތަކެއް. މިކަން މިގޮތަށް ކުރެވެން ވާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ރައްޔިތުންގެ އެއްވެސް ބަހެއް ނެތި މިކަން ކުރެވިގެނެއް ނުވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު އަޙްމަދަށް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު، ގާނޫނު ނަންބަރު 7/2010ގެ ގެނެވުނު އިސްލާހަކާ ގުޅިގެން ހުށައެޅިފައިވާ މި ދެ ޕެޓިޝަންގެ ތެރެއިން މިހާރު ބަހުސްކުރެވެން މިދާ ޕެޓިޝަނަށް ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑު ވަރަށް ހިތާމަވެސް ކުރަން. އެ ވާގޮތަކީ މާދަމާ އެމްޑީޕީ ބޭފުޅުން ވިދާޅުވެދާނެ މި އީ ޕެޓިޝަން ރައްޔިތުން މަޖިލީހަށް ގެނެސް ބަހުސް ކުރުމުގެ ކަންތަކަކީ ވެސް އެމްޑީޕީގެ ބަނޑުން ވިހޭ އެއްޗެކޭ. އެބޭފުޅުންނަކީ އަބަދުވެސް އާއްމުކޮށް މިކަހަލަ ކަންކަމަށް ކްރެޑިޓް ނަންގަވަން މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ ކައުންސިލްތައް ކިޔަސް، ރައްޔިތުން މަޖިލީސް ކިޔަސް، ރައްޔިތުން ކިޔަސް، ވެރިކަން ކިޔަސް، ހަގީގަތުގަ މީ ރައްޔިތުންގެ ބާރު. މި ބާރުވެރިކަން ފެށިގެން މި އަންނަނީ ހަގީގަތުގަ ވެރިމީހާޔާ ހިސާބުން، ވެރިކަމާ ހިސާބުން. އެހެމަ ވެރިކަމުގެ ފަރާތުން ކުރާ ކަމަކަށް މި އެއީ ގޯސް ގޮތެކޭ ބުނެގެން ނުވަތަ ބިންތައް މި ނަގަނީ ތަރައްގީގެ ކަންކަން ކުރަން ކަމަށް ބުނާތީ ދެފަރާތުން މި ކުރާ ބަހުސުގަ ސަރުކާރެއްގެ އިޚްލާޞްތެރިކަން ހުރެއްޖިއްޔާ، އެ ބިންތައް ތަރައްގީ ކުރުމަށްޓަކާ އެ ކަންކަމަށް ހުރަސްއަޅާ ކަމަށް ވަންޏާ އެ މަގެއް ހޯދުމަކީ ސަރުކާރަކުން ކުރާނެ ކަމެއް، ވިސްނާނެ ކަމެއް. އެހެންވީމަ، ހަމަ އެއާއެއްކޮށް މި ޕެޓިޝަން މިތަނަށް ހުށައެޅިގެން ބަހުސް ކުރެވެމުން މި ދަނީ، މީ ރައްޔިތުންގެ ކަންބޮޑުވުން އޮތްކަމަށް ބަލާފަ. މިއާ ވިދިގެން އެމްޑީޕީގެ ބޭފުޅުން އެބަ ވިދާޅުވޭ، މީ ކުއްލި ގޮތަކަށް ގަވާއިދަށް ބަދަލު ގެނެސްގެން ނުވަތަ މިއާ އިދިކޮޅަށް ކުރި މަސައްކަތެކޭ. ހަގީގަތަކީ، ކޮންމެ ކަމެއްގަވެސް ވާހަކަ ދެއްކުމަށް ދެކޮޅު އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ، އަދި ދެ ފަރާތަށް ފުރުސަތު ވެސް ދޭން ޖެހޭނެ. އެހެންވެ، ގަވާއިދަށް މި ގެނެވުނު ބަދަލާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާނީ، މިއޮތީ ވަރަށް ބޮޑަށް މި ޕެޓިޝަނަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ހުޅުވާލެވިފައި، އަދި ޕެޓިޝަން ހުށައެޅުމުގެ ފުރުސަތު ވެސް އިތުރަށް ފުޅާ ކުރެވިފައި. އެހެމަ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިފަދަ ކޮންމެ ކަމަކުން އަޅުގަނޑުމެންނަށް ހާމަވެގެން މިދަނީ، ރައްޔިތުންގެ ބާރުވެރިކަމާ އަދި ރައްޔިތުންނަށް ރައްޔިތުންގެ ކަންކަމުގަ ބަސްބުނަން ލިބޭ ފުރުސަތު އިތުރަށް ފުޅާވެގެން ދާކަން. އަޅުން ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ހަންނާން އަބޫބަކުރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑު ގާނޫނު ނަންބަރު 7/2010އަށް ހުށައެޅި ހަތަރު އިސްލާހެއް އިނގޭތޯ. އަދި މީގެ ބޭނުމަކީ މައި ސަރުކާރާ މި ކައުންސިލްތަކާ ދެމެދު އޮންނަ ގުޅުން ހަރުދަނާ ކުރުން. މީގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް، ގާނޫނުގެ 56 ވަނަ މާއްދާ އޮބްލިކް 2، މި މާއްދާގެ ލާމުގެ އިތުރަށް އަޅުގަނޑު މި އިތުރުކޮށްލާފަ މިއޮތީ ގާފް އިނގޭތޯ. މި މާއްދާގަ މި ބުނަނީ، މި ގާނޫނުގަ ނުވަތަ އެހެން ގާނޫނެއްގަ އެހެން ގޮތަކަށް ބަޔާންކޮށްފައި ވީ ނަމަވެސް، ކައުންސިލްގެ އިހްތިސޯސުގެ ތެރޭގަ ހިމެނޭ ބިމާއި ތަންތަނުގަ ސަރުކާރުން ތަރައްގީގެ މަޝްރޫއުތައް. އިއްޒަތްތެރި ރައީސް، މީ ކައުންސިލްގަ ހުންނަ ހުރިހާ ބިންތަކެއް ސަރުކާރަށް ނަގަނީކީ ނޫން ގޮތަކަށް ވެސް އިނގޭތޯ. މީގަ އަޅުގަނޑުމެން މި ބަލަނީ އެ ހިސާބެއް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން ހިންގާ ބޮޑެތި މަޝްރޫއުތައް ހިންގުމަށްޓަކާ އެތަންތަނުގެ ކައުންސިލްގެ އިހްތިސޯސުގެ ތެރޭގަ ހުންނަ ކަންކަން ވަކިކޮށް، ވަކިކުރުމުގެ ބާރު މި ދެއްވަނީ ވަޒީރުންގެ މަޖިލީހަށް އިނގޭތޯ. މި ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ ވަޒީރުން މިއެތި ކާލުމުގެ ނިޔަތެއް މި އޮންނަނީ އަސްލުގަ. އެހެންނަމަވެސް، ވަޒީރުންގެ މަޖިލީހުން މި ނިންމާ ނިންމުންތައް މި ބުނާ ކައުންސިލްގެ އިހްތިސޯސު ތެރޭގަ ހުންނަ ތަންތަން ނެގުމަށްފަހުގަ، އަސްލު އެތާގެ ރައްޔިތުންނަށް ފައިދާއަކަށްޓަކާ ނޫނީ ހަމަ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ ކަންކަން ކުރާ ވާހަކަ މި ބިލްގަ މި ބުނެދެނީ އިނގޭތޯ. އެހެންވީމަ މީ ވަރަށް މި ބޮޑު ކުށްހީއެއް އިނގޭތޯ. މީ އަޅުގަނޑު ގަބޫލުކުރަން ވާދަވެރި ފަރާތްތަކުން އަބަދުވެސް ބަލާނީ އެ ވެރިކަމުގަ ތިބޭ ބަޔަކާ ތޮޅިގެން ނަމަވެސް، އަދި އެހެން ގޮތަކަށް ވިޔަސް ނަމަވެސް، އެމީހުން އެ ދައްކާ ވާހަކަ ނޫނީ އެމީހުން ކުރާ ކަމެއް ފެއިލް ކުރުމަކަށް. އިއްޒަތްތެރި ރައީސް، މި ލާމަރުކަޒީ ބުނާއިރުގަ އަޅުގަނޑުމެން ހިތަށް އަރަނީ އަސްލުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހޮވާފަ މިހިރީ މީހުން ވޯޓް ލާގެން ބާވައޭ ނޫން ބާވައޭ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ބާރުތަކެއް އެބަ އޮންނަންޖެހޭ، ބާރުތައް ފެށިގެން އަންނަނީ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަގުތު ހަމަވީ. އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ހުށަހެޅިގެން އުޅޭ ޕެޓިޝަނާ ބެހޭ ގޮތުން އަޅުގަނޑު ވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުންވަނީ މި ގާނޫނު އަސާސީގެ ދެވަނަ މާއްދާގެ މިއޮންނަނީ ދިވެހިރާއްޖޭގެ ފުރިހަމަ މިނިވަންކަން ލިބިގެންވާ އިސްލާމީ އުސޫލުތަކުގެ މައްޗަށް ބިނާކުރެވިފައިވާ އަމިއްލަ ވެރިކަން، ޑިމޮކްރަސީ، ޖުމްހޫރީ އަދި ޔުނިޓަރީ ދައުލަތެކޭ. ޔުނިޓަރީ ދައުލަތެކޭ މި އޮންނަނީ. މިއަކީ އެއްގޮތަކަށް ފެޑެރަލް ނޫނީ އެހެން ދުނިޔޭގެ މި އޮންނަ ގޮތަށް އޮންނަ ސަރުކާރެއް ކަމަކު ނޫން. ގާނޫނު އަސާސީގަ މި އޮންނަނީ ޔުނިޓަރީ ދައުލަތެއް. އެހެންވީމަ އެ ޔުނިޓަރީ ދައުލަތް މި ބަދަލުވާ ކަހަލަ ގޮތަކަށް ބައެއް ކައުންސިލްތަކަށް ހީވާ ކަހަލަ އިއްޒަތްތެރި ރައީސް ތިމަންނަމެން މީ ވަކި ސަރުކާރެކޭ. ތިމަންނަމެން މީ ވަކި ސަރުކާރެކޭ. މި ދޭތެރެ ބައެއް ރަށްރަށް ދިޔަ ދެ ރަށެއްގެ މައްސަލަ ޖެހުމުގެ ތެރޭގަ އެއްރަށުން އަނެއް ރަށަށް ނޭރޭ ހިސާބަށް ވެސް. ހަމަ ކައުންސިލްތަކުގެ ނުފޫޒުން. އެހެންމަ ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަސް އަދި އެހެން ބޭފުޅެއް ވިޔަސް ހަމަ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެން ވާނެ ގައުމު އިސްލާހު ކުރުމަށްޓަކާ އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅުތަކެއް އެޅުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ލިބިގެން ވާނެ. އެހެން ނޫނިއްޔާ ދެން ގާނޫނުތަކަށް ގެންނަ ހުރިހާ ބަދަލެއް މި ގެންނަނީ ރައްޔިތުންގެ މަޖިލީހުން. އެގޮތަކަސް މިއަކީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނީ އެހެން ބޭފުޅަކު ނޫނީ ކައުންސިލްތަކުން ކުރާ ކަމެއް ނޫން. މި ބަދަލު މި ގެންނަނީ އަޅުގަނޑުމެންގެ ތިން ބާރު ވަކިވެފައިވާ ނިޒާމުގެ ތެރެއިން ރައްޔިތުންގެ މަޖިލީހުން. ރައްޔިތުންގެ މަޖިލީހަށް ބާރު އެބައޮތް މި އިސްލާހު އަނބުރާ ފޮނުވާލުން ވެސް، ފާސް ކުރުން ވެސް. އެހެން މަޖިލީހުގަ ތިބި މެމްބަރުން ކުރާ ކަމެއް މީ. އަޅުގަނޑުމެން ކަންބޮޑު ވަނީ މިހެން ދަމުން ދަމުން ގޮސް ކުރިޔަށް އޮތް 10 އަހަރު ދުވަހުގެ ތެރޭގަ ކޮންމެ އަތޮޅެއް ވަކިން ތިމަންނަމެންނަކީ ވަކި އަތޮޅެކޭ، ތިމަންނަމެންނަށް މާލެ ސަރުކާރުން ބާރެއް ނުފޯރުވޭނެޔޭ. މިހިސާބަށް މިގޮތަށް މިކަންކަން ހިނގާދާނެ. މިއަކީ އަދި އެމްޑީޕީއަކުން ވެސް އަދި އެހެން ޕާޓީއަކުން ވެސް އެ ބޭނުންވާނެ ގޮތެއް ނޫން ގައުމު ބައިބައިވެގެން ދިއުމަކީ. އެހެންމަ މި ގައުމު ބައިބައި ނުވުމަށްޓަކާ އަޅުގަނޑުމެން ގެންނަންޖެހޭ، އެ ވަގުތަކަށް ގެންނަންޖެހޭ ބަދަލެއް އަޅުގަނޑުމެން ގެންނަން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، މި ބާރުތައް އިސްލާމީ ތާރީހުގަ ވެސް އަޅުގަނޑުމެންނަށް އެނގޭނެ ވެރިކަން ކުރި އިރުގަ އެ ވެރިކަމުގެ ބާރުތަކުގެ އެންމެ މަތީ ފަރާތަކީ އޭރުގެ ހުންނަ ޚަލީފާއެއް. އަދި ގަވަރުނަރުން ލެއްވި ކަމުގަ ވިޔަސް، އެ ގަވަރުނަރުންގެ މައްޗަށް އަމުރު ހިންގުމާ، އެ ގަވަރުނަރުންނަށް އެ މަޝްވަރާ ދިނުމާ، އަދި ގޯސްކޮށް ކަމެއް ކޮށްފިއްޔާ އަނބުރާ އޭތި ގެނައުމާ، އެ ބަދަލު ކުރުމުގެ ބާރު އޭރުގަ ހުންނަ ޚަލީފާއަކަށް އޮންނާނެ. އެހެންމާ އަޅުގަނޑުމެން ގައުމަށް އަތުވެދާނެ ނުރައްކަލަކަށްޓަކާ، މުސްތަގްބަލުގަ އަތުވެދާނެ ނުރައްކަލަކަށްޓަކާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތައް ކުރީ ބައިގަ އަޅުގަނޑުމެން އަޅަން ޖެހޭނެ. އެހެން ނޫނީ އަޅުގަނޑުމެން މި ގައުމަކީ ބައިބައިވެފަ އޮތް ގައުމަކަށް ވުމުގެ ފުރުސަތު އެ ހިނގާދާނެ. އަޅުގަނޑު މިކަމާ ބެހޭގޮތުން މާގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނެތި. މިހާ ހިސާބަށް އަޅުގަނޑު ހަމަ ވާހަކަ ނިންމާލާނެ. އަޅުގަނޑު ހަނދާންކޮށްދެނީ ހަމަ ހުރިހާ ބޭފުޅުންވެސް މީ ޔުނިޓަރީ ދައުލަތެއްކަން ތިބޭފުޅުން ހަނދުމަފުޅު ބަހައްޓާށޭ. މިއަކީ ފެޑެރަލް ސަރުކާރެއް ނޫން، ބައިބައިކޮށް އޮތް ސަރުކާރެއް ނޫން. އެހެންވީމަ އެއްވެސް ބަޔަކު އަމިއްލައިން ހީކޮށްގެން ނުވާނެ ތިމަންނަމެންނަކީ ކޮންމެ މި ކައުންސިލަކީ މީ ވަކި ސަރުކާރެކޭ، ކޮންމެ ރަށަކީ ނޫނީ ކޮންމެ އަތޮޅަކީ މީ ވަކި ސަރުކާރެކޭ. އެހެން އެއްގޮތަކަށް ހީކޮށްގެން ނުވާނެ. މީ މާ ސަރުކާރުގެ ދަށުގަ ހުރިހާ ބާރުތަކެއް އޮންނާނެ. އެ ބާރުތައް މާ ސަރުކާރުން ދޭ މިންވަރެއްގެ މައްޗަށް ދެން ހުރި ތަންތަނަށް ދެމުން ގެންދާނެ. އަދި މި މަޖިލީހުން ވެސް ދޭ މިންވަރެއްގެ މައްޗަށް ބަލައިގެން ބާރުތައް ދެމުން ގެންދާނެ. އެހެން އަޅުގަނޑުމެން ބަލާނަމަ ކީއްވެތޯ އެމްޑީޕީ މި ލާމަރުކަޒީ ނިޒާމު ގާއިމް ކުރި އިރުގަ އެ އަތޮޅެއް އެހެން ވެއްޖިއްޔާ ވަކިން ކޮންމެ އަތޮޅެއް ވަކިން ހިންގާ ގޮތަށް، އެ އަތޮޅަކަށް ލިބޭ ލާރިން އެކަން ހިންގާ ގޮތަށް އެކަން ނުކުރީ. ކީއްވެތޯ ނުކުރީ؟ އެހެންނަމަ އެންމެ މަތީގަ އޮންނާނެ އަލިފު އަތޮޅާ، ބާ އަތޮޅާ، މާލެ އަތޮޅާ މިހެން ގޮސް މި ޓުއަރިޒަމްގެ އެންމެ ބާރުގަދަ އަތޮޅުތައް އިންނާނެ. އެހެމަ މިސާލަކަށް އައްޑޫ ކަހަލަ ތަންތަނުގަ ޓުއަރިޒަމާ މިކަހަލަ ތަންތަން ނެތީމަ އެތަނަށް ލިބޭ ފައިދާ މާ ކުޑަވެގެން ދާނެ. އެއީ އިންސާފެއްތޯ؟ އެ އަތޮޅަށް ވަކިން ކޮށްލިނަމަ އަޅުގަނޑުމެން މިހާރު މިކުރާ ހާލަތް ދެން އައްޑޫއަކަށް ނުކުރެވޭނެ. އެހެމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. މީ އަޅުގަނޑުމެން މުޅި ގައުމަށް ލިބޭ ފައިސާ އެއް ފައިސާއަކަށް ހަދައިގެން ގައުމުގެ އެއްވެސް ތަފާތެއް ނުވާ ގޮތަށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ހަރަދު ކުރާ ގޮތަށް އޮންނަ ނިޒާމެއް މި ނިޒާމަކީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ޕެޓިޝަންގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ ތިއްބެވި އެ ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ނިމުނީ. އެހެން މި ޕެޓިޝަންގެ ބަހުސް މިހާ ހިސާބުން ނިމުނީ ކަމުގަ ދަންނަވަން. ދެން އަޅުގަނޑު މިދަނީ 7.3 ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 257، 7.13 ވަނަ މާއްދާގައި ވާ ގޮތުގެ މަތީން ރައްޔިތުންގެ މަޖިލީހުގެ ޖަލްސާގައި ބަހުސްކުރުމަށް ޕެޓިޝަން ކޮމިޓީން ފޮނުވާފައިވާ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ހުށަހަޅާފައިވާ އިސްލާހު މިހާރު އެއްގޮތަށް ފާސްކޮށްދިނުމަށް ގޮވާލާ ޕެޓިޝަނާ މެދު ބަހުސްކުރުން. މީ ރައްޔިތުންގެ މަޖިލީހުގެ 257/12 ވަނަ މާއްދާގެ ޅަވިޔަނީގައި ވާ ގޮތުގެ މަތީން މަޖިލީހުގެ ގަވާއިދުގެ 257/6 ވަނަ މާއްދާގެ ނޫނުގައި ބަޔާންކުރާ ތްރެޝްހޯލްޑް ދޭއް ހަމަވާ އަދަދަކަށް ސޮއި ލިބިފައި ވާތީ، މަޖިލީހުގެ ބަހުސް ކުރުމަށްޓަކާ ޕެޓިޝަން ކޮމިޓީން ފޮނުވާފައިވާ ޕެޓިޝަނެއް. މި ޕެޓިޝަނަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީ 38 މިނެޓު، އެމްޑީޕީ 9 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 3 މިނެޓު، އެމްޑީޕީ 3 މިނެޓު، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓު، ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވަމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ މިއަދަކީ މީގެ ކުރީގަސް އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވި ފަދައިން ވަރަށް އުފާވެރި، ވަރަށް ތާރީހީ ދުވަހެއް. އަޅުގަނޑުމެންގެ މި ސަރުކާރު ހަވާލުވީ އަދި އަޅުގަނޑުމެން ރައްޔިތު މަޖިލިސްއަށް ވަނީ ރައްޔިތުންގެ އަޑު އަހާ، ރައްޔިތުންގެ އަޑު އިއްވާ، ރައްޔިތުން ބުނާ ގޮތަށް އަޅުގަނޑުމެން ކަންކަން ކުރެވޭތޯ ބެލުމަށްޓަކާ. އެގޮތުން ހަގީގަތުގަ މިއަދު ހުށަހެޅިގެން މިދާ ޕެޓިޝަނަކާ ބެހޭގޮތުން ދެ ޕެޓިޝަނެއް ހުށަހެޅި، ދެ ޕެޓިޝަނަށް މި މަޖިލީހުގަ ބަހުސް ކުރެވޭ ކަމީ ހަގީގަތުގަ އަޅުގަނޑުމެން މި މަޖިލީހުގެ އިޚްލާޞްތެރިކަން ރައްޔިތުންނަށް ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ ކަމެއް. 20 ވަނަ ރައްޔިތު މަޖިލީހުން މި ފުރުސަތު ރައްޔިތުންނަށް ހުޅުވިގެން މިދިޔައީ. މީގެ ކުރީގަ ރައްޔިތު މަޖިލީސްގަ ރައްޔިތު މަޖިލީސް ބޭނުންވާ ގޮތަކަށް ބޭނުންހާ ކަމެއް ކުރަމުން ގެންދިޔަ ނަމަވެސް، މިއަދު ރައްޔިތުންގެ ބާރު، ރައްޔިތުންގެ އަޑު، ރައްޔިތުންގެ މަޖިލީސާ ހަމަޔަށް، ރައްޔިތުންގެ މަޖިލީސް މެމްބަރަކު ނުލާވެސް އަންނާނެ ގޮތް މިވަނީ ކަނޑައެޅިފަ. އެއީ ގައިމުވެސް މި 20 ވަނަ ރައްޔިތު މަޖިލީހުން ގެނައު ބަދަލެއް. އެ ބަދަލާ އެކީގަ ރައްޔިތުންނަށް މި ފުރުސަތު ލިބިގެން މިދިޔައީ. އަޅުގަނޑު ހަމަ ވަރަށް އުފާކުރަން އަޅުގަނޑުމެންނަށް ޕެޓިޝަން، އަލީ ނަބީލް ހުށަހަޅުއްވާދެއްވި ޕެޓިޝަނަށް އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެންނާ ހަމަޔަށް ދެވަނަ ޕެޓިޝަނެއް ގޮތުގަ މިއަދު އަނެއް މިހާރު ބަހުސް ކުރަމުންދާ ޕެޓިޝަން ހުށަހެޅި ފަރާތްވެސް އެ ދެ ފަރާތަށް އަޅުގަނޑު ހަމަ މަރުޙަބާ ޝުކުރު ދަންނަވަން. އެއީ ރައްޔިތުންގެ އަޑު ރައްޔިތުންގެ މަޖިލީހާ ހަމަޔަށް ފޯރުކޮށްދިނުމަށްޓަކާ ބޭފުޅުން ކުރެއްވި މަސައްކަތެއްކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން. އަޅުގަނޑުމެން މި ހުށަހެޅިފަ މިއޮތް ޕެޓިޝަނަށް ބަލާއިރު ހަގީގަތުގަ މީގެ ކުރީގެ ބަހުސް ކުރެވުނު ޕެޓިޝަނަށް ބަލާއިރު އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވުނު ގާނޫނު ބަދަލު ގެނެސްގެން އަނބުރާ ގެންދަން ޖެހޭނެ އެއްވެސް ސަބަބެއް މި އަޅުގަނޑުމެންގެ އަމިއްލަ މެމްބަރަކު ހުށަހެޅި ގާނޫނުގަ އޮތްކަމަކަށެއް. ނަތީޖާއަކަށް ވެގެން މި ދަނީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު، އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި އަޅުގަނޑުމެން އެ ވިދާޅުވި ގޮތަށް ދިވެހިރާއްޖޭގެ މި ޖުމްހޫރިއްޔާގެ އެއް ސިފަޔަކީ އަސްލު ޔުނިޓަރީ ދައުލަތެއް ގޮތުގަ އޮތުން. ފެޑަރަލް ސިސްޓަމެއް ގޮތުގަ ނޫން މިތަން ހިނގަނީކީއެއް. އެހެންނަމަވެސް ބައެއް ފަހަރު ބައެއް ކަންކަން ކުރުމަށްޓަކާ އެ ކަންކަން އެ ބަދަލުވެގެން ދާ ވާހަކަ ވިދާޅުވި. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން 18 ވަނަ މާއްދާވެސް ދައުލަތުގެ ވާޖިބު، ގާނޫނު އަސާސީގެ 18 ވަނަ މާއްދާގަ ދައުލަތުގެ ވާޖިބަކަށް އެބަވޭ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ހުރިހާ އަސާސީ ހައްގުތަކެއް ފޯރުކޮށްދިނުން. އެއީ ދައުލަތެއްގެ މައްޗަށް އޮތް ވާޖިބެއް، ދައުލަތެއްގެ ހުންނަ ވެރިއެއްގެ މައްޗަށް އޮތް ވާޖިބެއް. ހަމަ އެއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް ރައީސްކަމަށް ބޭފުޅަކު މި ވަޑައިގަންނަވަނީ ވެސް ރައްޔިތުންގެ ކިބައިން ވަރަށް ގިނަ ވައުދުތަކެއް ވެ، ރައްޔިތުންނަށް ވަރަށް ގިނަ ކަންތައްތައް ކޮށްދިނުމަށްޓަކާ އަހުދުވުމަށް ފަހުގަ. އެހެންވީމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެބަ ޖެހޭ އެ ވައުދުތައް ފުއްދުމަށްޓަކާ ރައްޔިތުންނަށް އެކަންކަން ކޮށްދޭން. ގައިމުވެސް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން ރައީސުލްޖުމްހޫރިއްޔާ ވޯޓް ދެއްވީ އެކަންކަން ފުރިހަމަ ކުރުމުގެ އުއްމީދާ ޔަގީންކަމާއެކީގަ. އެކަމަށް ހުރަސް އެޅޭ ކަމަށް ވާނަމަ، އެއީކީ އަޅުގަނޑުމެންނަށް ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އެކަމަށް މަގުފަހި ކުރުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލެއް ގާނޫނުގެ ތެރެއިން ގެނެސްދެވިގެން އެކަން ދާންޖެހޭނެ. ހަގީގަތުގަ މިއަދު އަޅުގަނޑުމެން ބޭރުކޮށްލަން ނުވަތަ ބާއްވަން ޕެޓިޝަނެއްގެ ވާހަކަ ދެކެވޭ އިރުގަ، އަޅުގަނޑުމެންގެ އަމިއްލަ އިއްޒަތްތެރި މެމްބަރަކު އެ ހުށަހެޅުއްވި ގާނޫނު އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަގީގަތުގަ ބަލައިގަންނަން ޖެހޭ އެއްޗެއް، ބަލައިގަންނަން ޖެހޭ ބައެއް. އެއަކު ނެތް އެއްގޮތަކަށް ވެސް ކައުންސިލްތަކަށް އޮތް ބާރެއް ވަކިވެގެން ދާ ވާހަކައެއް، އެއަކު ނެތް ކައުންސިލްތަކުގަ އޮތް ބިންތައް އަތުލެވިގެން ދާ ވާހަކައެއް، އެއަކު ނެތް އަނެއް ކައުންސިލްތަކުގެ އިހްތިސޯސްގެ ތެރޭގަ ހުރި ކަންތައްތަކެއް ސަރުކާރުން ގޮސް ނަގައިގަންނަ ވާހަކައެއް ވެސް. އެ ހުށަހެޅުނު އިސްލާހުގަ ހުރީ ސަރުކާރު ހިންގަން ޖެހޭ މަޝްރޫއުތައް ހިންގުމަށްޓަކާ ކައުންސިލް ބާރުވެރި ކުރުވުން. އޭގަ އޮތީ އެކަންކަން ހިންގުމަށްޓަކާ ކައުންސިލް އެއްބާރުލުން ނުދޭ ކަމަށް ވާނަމަ، ރައްޔިތުން މަޖިލީހުން ނިންމާ ނިންމުމަކާ އެއްގޮތަށް، ރައްޔިތުން މަޖިލީހުން، ރައްޔިތުން މަޖިލީހަކުން ނޫން، ވަޒީރުންގެ މަޖިލީހުން ނިންމާ ނިންމުމަކާ އެއްގޮތަށް އެ ބިންތައް ނަގައިގެން ނަމަވެސް އެ މަޝްރޫއުތައް ހިންގޭނެ ގޮތް ފަހިކުރުމަކީ، އެއީ މިއަދު ދައުލަތަކަށް، ރައީސުލްޖުމްހޫރިއްޔާއަށް، ސަރުކާރަކަށް ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާތީވެ، އަޅުގަނޑު މިހާރު މި އަޅުގަނޑު މި ވާހަކަ ދައްކަމުންދާ ޕެޓިޝަނަށް އަޅުގަނޑު ހަމަ ތާއީދުކުރާ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. ހަމަ އެއާއެކީގަ ގާނޫނު އަސާސީގެ 10 ވަނަ ބާބުގަ ވެސް، މި 10 ވަނަ ބާބުގަސް މި ކުރިއަށް، އަރެ، މި ބުނެދެނީ މި ވާހަކަ 10 ވަނަ ބާބުގަސް ބުނަނީ ލާމަރުކަޒީ އުސޫލުގަ. ހަގީގަތުގަ ލާމަރުކަޒީ އުސޫލު ހިންގުމަކީ ވެސް ދައުލަތުގެ ބާރުގެ ކަމެއް. ލާމަރުކަޒީ އުސޫލުގަ ކައުންސިލްތައް ކަނޑައެޅުމާ، ސިޓީ ކައުންސިލްތައް ކަނޑައެޅުމާ، އެތަންތަނުގެ އިދާރާތައް އުފެއްދުމާ، މި ހުރިހާ ކަމަކީ ވެސް ދައުލަތުގެ ބާރެއް، ސަރުކާރުގެ ބާރެއް، ސަރުކާރު ކުރަންޖެހޭ ކަމެއް، ރައީސުލްޖުމްހޫރިއްޔާގެ ވާޖިބެއް. އެމަނިކުފާނުގެ ވާޖިބަށް ހުރަސް އެޅޭ ގޮތަކަށް ކަންތައްތައް ކުރާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެ ބާރު ނަގާ، އެކަންކަން ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެން ދިވެހި ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލު ކުރާނެ. އެހެން ވީމަ، އަޅުގަނޑުމެންނަށް ދެވަނަ ޕެޓިޝަނެއް ރައްޔިތުން އެ ފޮނުވާފައި އޮތީ، ރައްޔިތުން މި ބުނަނީ، ކުރީގަ އެ ވާހަކަ ދައްކަން ހުށަހަޅާފައި ޕެޓިޝަނާ ތިމަންނަމެން އިދިކޮޅޭ، ތިމަންނަމެން މިތިބީ މި އަޅުގަނޑު އެ ބޭނުންވާ ތަރައްގީއާ، ބޯހިޔާވަހިކަމާ، ނަރުދަމާ ނިޒާމާ، ނުވަތަ އެހެންނަމަވެސް ރަށްރަށަށް ބޭނުންވާ ތަރައްގީ ގެނައުމަށްޓަކާ ފެންބޮވައިގަނެފައި، އެކަންކަން ކުރުމަށްޓަކާ ސަރުކާރަށް ފުރުސަތު ލިބެންޖެހޭނެ، މި ގާނޫނު ބާއްވާދޭށޭ ހެޔޮނުވާނެ ކިޔާ ފޮނުވާފައި ޕެޓިޝަން މި އޮތީ. އެހެންވީމަ އަޅުގަނޑު މި ޕެޓިޝަނަށް ތާއީދު ކުރަނީ، ރައްޔިތުން މި ބޭނުންވާ ކަންތައްތައް ފުއްދާދިނުމަށްޓަކާ އެ ގާނޫނު ހަމަ އޮތްގޮތަށް ފާސްކޮށްދޭން ޖެހޭނެ ކަމަށް ތާއީދު ކުރާ ހާލު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިއަދަކީ މި ވަރަށް އުފާވެރި ދުވަހެއް. މިއަދު މި އުފާވެރި ދުވަހެއް ކަމަށް ދަންނަވަން މި ޖެހެނީ، އިލެކްޓްރޯނިކް ޕެޓިޝަން ނިޒާމެއް ރައްޔިތުން މަޖިލީހުން ތައާރަފްކޮށް، އެ ނިޒާމުގެ ބޭނުން ދިވެހި ރައްޔިތުންނަށް އެންމެ ފުރިހަމައަށް ލިބި، މި މަޖިލީހުގަ ޕެޓިޝަނަށް ރައްޔިތުންގެ ޚިޔާލު ހޯދާ ޕެޓިޝަނެއް ހުށަހެޅި އެ ޕެޓިޝަނަށް ބަހުސް ކުރާ މީ ފުރަތަމަ ދުވަސް. އެކަމަށްޓަކާ ރައްޔިތުން މަޖިލީހުގެ 20 ވަނަ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސާ އަދި މި މަޖިލީހުގެ އެންމެހާ މުވައްޒަފުންނަށް އަދި ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އީ ޕެޓިޝަން މި ނިޒާމު ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަ، އެހެން މަޖިލީސްތަކުގަ ބޭނުން ކުރާތާ އެތައް ދުވަހެއް ވެއްޖެ. 19 ވަނަ ރައްޔިތުން މަޖިލީސް ހިނގައްޖެ. 18 ވަނަ މަޖިލީސް ހިނގައްޖެ. އޭގެ ކުރީގަ އެހެން މަޖިލީސްތައް ވެސް ހިނގައްޖެ. އެހެން ނަމަވެސް، މި މަޖިލީހުން މިވަނީ ރައްޔިތުންނަށް މި ފުރުސަތު ފަހިކޮށްދީފަ. އޭގެ ބޭނުން ރައްޔިތުން ހިފަން ފަށައިފި. އެކަމަށްޓަކާ އެންމެ ފުރަތަމަ ވެސް، ފުރަތަމަ އީ ޕެޓިޝަނެއް މި މަޖިލީހުގަ ލާމަރުކަޒީ، އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އަޅުމެން ގެނާ އިސްލާހެއް އަނބުރާ ގެންދިއުމަށް ގޮވާލާ މީގެ ކުޑައިރުކޮޅެއް ކުރިން އެ ހުށަހެޅި އިސްލާހަށް ބަހުސްކޮށް ނިމިއްޖެ. ހަމަ އެއާއެއްކޮށް ދެވަނަ އިސްލާހެއް އައިސް މިއޮތީ. އަޅުގަނޑުމެން މި މަޖިލީހުން މި އިސްލާހު ގެނާ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނު އިސްލާހު ހުށަހެޅި ގޮތަށް ފާސްކޮށްދިނުމަށް އެދި ހުށަހަޅާފައި އިސްލާހަކަށް މި ޕެޓިޝަނަކަށް މިވަގުތު މި ބަހުސް ކުރަމުންދަނީ. ދެ ޕެޓިޝަނަކަށް މިއަދު މި ބަހުސް ކުރެވެނީ. އެއް ޕެޓިޝަނެއްގަ މި ގޮވާލީ، އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމަށް އަޅުގަނޑުމެން މި މަޖިލީހުން އެ ގެންނަ އިސްލާހު އަނބުރާ ގެންދާށޭ. އަނެއް އިސްލާހުގަ މި ބުނީ، އެ ފޮނުވި ގޮތަށް އެ އިސްލާހު ފާސްކޮށްދޭށޭ. ދެން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ މި އިސްލާހުތަކުގަ، މި ޕެޓިޝަންތަކުގަ ސޮއި މި ކުރީ ދިވެހި ރައްޔިތުން. މި އިސްލާހު އަނބުރާ ގެންދިޔުމަށް ސޮއިކުރި ގާތްގަނޑަކަށް 2307 ބޭފުޅުންނަކީ ވެސް ދިވެހި ރައްޔިތުން. އެ 2307 ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. މި އިސްލާހު މި މަޖިލީހަށް ހުށައެޅި ގޮތަށް ފާސްކޮށްދިނުމަށް އެދި، 10,150 ބޭފުޅުން ބުނެފި ފާސްކޮށްދޭށޭ. މި 10,150 ބޭފުޅުންނަށް ވެސް މަރުހަބާ ދަންނަވަން. މި ދޭތި އަޅުވާ ކަނޑާލީމަ އިއްޒަތްތެރި ރައީސް، 7843 މީހުން އިތުރަށް ބުނެފި އެއްގޮތަކަށް ވެސް ތި އިސްލާހު އަނބުރާ ގެންގޮސްގެން ނުވާނެ. ތި އިސްލާހު ޖެހޭނީ މި މަޖިލީހަށް ހުށައަޅާފައި ގޮތަށް ފާސްކޮށްދޭށޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް މި ހުށައެޅި އިސްލާހު އެއްގޮތަކަށް ވެސް ރައްޔިތުންނަށް އޮޅުވާލައިގެން ނުވާނެ. އެ އިސްލާހު މި މަޖިލީހަށް ހުށައެޅިގެން ދިޔައީ ހަމަ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ. ރާއްޖޭގެ ރަށްރަށުގަ ތަރައްގީއަށް މި ސަރުކާރުން ހިންގަމުންދާ މަޝްރޫއުތަކަށް އަދި ކުރިއަށް އަންނަން އޮތް ސަރުކާރުތަކުން ވެސް ހިންގަން ބޭނުންވާނެ މަޝްރޫއުތައް ހިންގުމަށް މަގުފަހިކުރުމަށްޓަކާ. އެއްގޮތަކަށް ވެސް ރައްޔިތުން ހޮވާފަ ތިބި ކައުންސިލަރުންނާ ކައުންސިލްތަކުގެ ބާރު ކަނޑުވާލާ ވާހަކައެއް މި އިސްލާހަކު ނެތް. އެ ކައުންސިލަރުން ވެސް ކައުންސިލްތައް ވެސް އެކަން ގަބޫލު ކުރައްވާ. ދިވެހި ރައްޔިތުންނަށް މިއަދު އޮޅުވާލައިގެން ވާހަކަތައް ގެނެސްދެވޭނެ ކަމަށް އަޅުމެން ހީކުރުމަކީ ވަރަށް ބޮޑު ކުށްހީއެއް. ގައުމެއްގެ ޚާއްޞަކޮށް އަޅުމެންގެ ގާނޫނު އަސާސީ މި ރާއްޖޭގެ އޭރެއްގެ ހުންނަ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް އެންމެ ފުރަތަމަ ވެސް މަތިކޮށްފަ އޮންނަނީ މި ގައުމުގަ އެ ތަރައްގީގެ ރައްޔިތުންނަށް ގެނެސްދޭން ޖެހޭ މަޝްރޫއުތައް ހިންގުމާ އަސާސީ ހައްގުތައް ކަށަވަރުކޮށްދިނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މައްޗަށް މި ޤާނޫނު އަސާސީ މަތިކޮށްފައި ކަމެއް. އޭގެ ފަހުން އޭގެ ދަށުގެ ހުރިހާ ލޭޔަރުތަކެއް އަންނަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެއްވެސް ރަށެއްގެ ކައުންސިލަރަކު ނޫނީ ކައުންސިލަކުންނެއް ބޭނުންވާނެހެންނެއް ތަރައްގީގެ މަޝްރޫއުތައް އެބޭފުޅުންގެ ދައުރުގަވެސް އެ ރަށްރަށުގަ ހުއްޓިފަ ހުންނާކަށް. ފުރަތަމަ ވިސްނާލީމަ ފުރަތަމަ ނަޒަރުން ވެސް އެނގޭނެ ހަގީގަތުގަ މި އިސްލާހުގަ މި ބުނަނީ. އަޅުގަނޑުމެން ކުރީގަ އަޅުގަނޑުމެންނަށް ބިމާ ބެހޭ ޤާނޫނު ބަލާލީމަ އެނގޭނެ. ބަންޑާރަ ގޯއްޗެއް ދޭއިރުގަ ގޯތި ރަޖިސްޓްރީ ހަދާފަ އޮންނައިރުގަ އޭގެ ބައެއްގަ އޮންނާނެ ބުނެފަ ދައުލަތަށް ނުވަތަ އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް ބޭނުން ވެއްޖިޔާމަ އެ ގޯއްޗެއް ނެގިދާނެ. އެއީ މީގެ އެތައް ޒަމާނެއް ކުރިން ވެސް އެކަން އޮންނަ ގޮތް އިއްޒަތްތެރި ރައީސް. އޭގެ މާނަޔަކީ އަޅުގަނޑަށް ދީފަ އޮންނަ ގޯތި ސަރުކާރުން ނަގައިގެން ގެންދާނެކޭ ނޫން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މިކަންކަން މި އޮޅުވާލާ މުޅިން ރައްޔިތުންނަށް މި ހަގީގަތް. ދެން އަޅުގަނޑުމެން މި މަޖިލީހުގެ މި ގަވާއިދަށް ގެނައި އިސްލާހެއްގެ ވާހަކަ ދައްކާ މި ޕެޓިޝަން ނިޒާމު މުޅިން ގަޑުބަޑު ކުރަން. ޕެޓިޝަން ނިޒާމު ގަޑުބަޑު ކުރެވެނީ ވީހާވެސް ގިނަ ރައްޔިތުންނަށް ފުރުސަތު ލިބުނީމަތޯ ނޫނިއްޔާމު ހަނިކޮށް އޮތީމަތޯ؟ އަޅުގަނޑުމެން މި ކުރި ކަންތަކުގެ ސަބަބުން ހަގީގަތުގަ ވީހާވެސް ގިނަ ބަޔަކަށް މިކަން ކުރުމަށް ފުރުސަތު ފުޅާވެގެން ނޫންތޯ މި ދިޔައީ؟ އެހެން ވީމަ ނޫންތޯ މިއޮތީ 10,000 އެތައް ރައްޔިތުންނެއް ބުނެފަ އަނެއްކާވެސް ލާމަރުކަޒީ ނިޒާމަށް މި މަޖިލީހަށް ގެނައި އިސްލާހު ތިބޭފުޅުން އޮތްގޮތަށް ފާސްކުރާށޭ. އަނެއްކާ ދެން އަނެއް އެހެން ބަޔަކަށް ވެސް ފުރުސަތު އެބަ މިއާ ދޭތެރޭ ޚިޔާލު އެއްޗެއް ބުނުމުގެ ފުރުސަތު މިވަގުތު މި ގެނައި ގަވާއިދުގެ ސަބަބުން، އިސްލާހުގެ ސަބަބުން. މީ ނޫންތޯ ރައްޔިތުންނަށް މި ފުރުސަތު ފަހިކޮށްދިނުމަކީ؟ މި ބޭފުޅުން މި ބުނެދެނީ މިވެސް މި ފުރުސަތު ބަންދު ކުރަނީ ނޫނީ މި ނިޒާމު ގަޑުބަޑު ކުރަނީ. މި އީ-ޕެޓިޝަން ނިޒާމް ތައާރަފް ކުރިއިރުގަ އެ ތައާރަފް ކުރަން މި ޕްރޮގްރާމް ހިންގި ބޭފުޅުން ވެސް ބުނެފައި މި ނިޒާމަކީ އެތަނެއްގެ މާހައުލަށް ބަލާ ބަދަލު ގެންނަން ޖެހޭނެ ނިޒާމެކޭ. އެ މަސައްކަތް އަޅުމެން ފެށީމަ އަޅުމެންނަށް އެނގޭނީ މި ނިޒާމުގަ ހުރި ގޯސްތަކާ މިއަށް ބަދަލެއް ގެންނަން ޖެހިއްޔާ އެ ބަދަލަކަށް ފާހަގަ ކުރެވޭނީ ފެއްޓީމަ. އެމަ އޮޅުވާލަން ކިތަންމެ ވާހަކައެއް އިއްޒަތްތެރި ރައީސް ދެއްކިދާނެ. ލާމަރުކަޒީ ނިޒާމު އަޅުގަނޑުމެން ގެނައި އިސްލާހުގަ މިބުނަނީ ރަށެއްގެ ތަރައްގީއަށް ސަރުކާރުން ހިންގަން އެ އުޅޭ މަޝްރޫއަކަށް މިސާލަކަށް އެ ކައުންސިލަރަކު، ކައުންސިލަކުން ހުރަސްއަޅާ ކަމަށް ވަންޏާމު ރައްޔިތުންނަށް އެ ސަރުކާރުން ގެންނަން ބޭނުންވާ ތަރައްގީ އެ މަޝްރޫއު ހިންގުމަށް ޓަކާ އެ މަޝްރޫއު ހިންގާ ބިމެއް ކައުންސިލުން ނުދީ ހިފަހައްޓާފި ކަމަށް ވަންޏާމު، ވަޒީރުންގެ މަޖިލީހުގެ މަޝްވަރާގެ މަތިން އެ ތަރައްގީގެ މަޝްރޫއު ހިންގުމަށްޓަކާ އެ ބިމެއް ބޭނުން ކުރެވިދާނެ. މިހާ ސާފްކޮށް، މިހާ ތެދު ނިޔަތެއްގަ، މިހާ ތެދުވެރިކަމާއެކު ބުނެފަ އޮތް ވާހަކައެއް އިއްޒަތްތެރި ރައީސް އެވެސް ނަރަކަޔަށް ހަދައިގެން ވާހަކަ މި ދައްކަނީ. މީ އަޅެ ކޮންފަދަ ނުބައި ބައެއް މީ؟ މިވަރުގެ ނުލަފާ ބައެއް އަޅުގަނޑު ނުދެކެން އަދި. ހަގީގަތް ހާމަކުރަން ވެދާނެތީ. މިކަމުގަ ވެސް ހުރިހާ ހަގީގަތަކާ ހުރިހާ ކަމެއް އޮޅުވާލައިގެން ކިތަންމެ ރަނގަޅު އެއްޗެއް ކިތަންމެ މޮޅަށް މިތަނަށް ހުށައެޅި ކަމުގަ ވިޔަސް އެ ހުރިހާ އެއްޗެއް ގަޑުބަޑުކޮށްގެން ވާހަކަ ރައްޔިތުންނަށް މި ގެނެސްދެނީ. ބަލަ، މިބޭފުޅުން ހީވަނީ އަދިވެސް ރައްޔިތުން މިބޭފުޅުން ބޭނުންހާ ގޮތަކަށް ރައްޔިތުންނަށް ކަންކަން އޮޅުވާލެވޭނެހެން. މިއަދު އެމްޑީޕީ މެމްބަރުން ދައްކާ ވާހަކަ މިކަހަލަ ވާހަކަ ދައްކާތީ ރައްޔިތުން ގަބޫލެއް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. އެމަ މިބޭފުޅުން ވެއްޖެ ނޫންތޯ އިސްލާހުވާން. އިސްލާހުވެފަ ތެދު ޚަބަރާ، ތެދު މައުލޫމާތު ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދޭން އިއްޒަތްތެރި ރައީސް. ދެން މިބުނީ އަޅުގަނޑުމެން މީގެ ތެރޭގަ ފައިސާ ދީގެން ބަޔަކު ލައްވާ ސޮއިކުރުވަނީ. ބައްލަވާ މި އީ-ޕެޓިޝަން ނިޒާމަކީ މި އަޅުގަނޑުމެން ފައިސާ ދީގެން މި އެމީހަކު އަމިއްލަޔަށް، އެމީހަކު އީފާސް ތެރެއަށް ވަދެގެން ސޮއިކުރާ އެއްޗެކޭ. މީކީ އަޅުގަނޑަށް ގޮއްސަ މި ވާކަރަދޫ ދާއިރާގެ މެމްބަރުގެ ނަމުގަ އަޅުގަނޑަކަށް ސޮއެއް ނުކުރެވޭނެ. ވާކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމިއްލަ އީފާހުން ވަދެފަ މި ޕެޓިޝަންގަ ސޮއިކުރަން ޖެހޭނީ. މީ މިހާ ފުޅާކޮށް އޮތް ކަމެއް އިއްޒަތްތެރި ރައީސް. އެމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ވާން އެބަ ޖެހޭ ހަގީގަތުގަ ރައްޔިތުންގެ އިތުބާރު އަޅުގަނޑުމެންނަށް ގެއްލިގެން މިދަނީ ވެސް މިތާ ތިބި ބައެއް މެމްބަރުންގެ ސަބަބުން އިއްޒަތްތެރި ރައީސް. އެކަމާ ހިތާމަކުރަން މިއަދު. ތެދު މައުލޫމާތާ ތެދު ޚަބަރު އަޅުގަނޑުމެން މި މައިކުތަކުން ގެންނަންވީ. ރައްޔިތުންނަށް ފޯރުކޮށްދެންވީ. އެއްގޮތަކަށްވެސް މި ލާމަރުކަޒީ މި އިސްލާހުތަކަކީ ރައްޔިތުން އަތުގަ ކައުންސިލްތަކުގަ ހުރި ބިންތަކާ، ފަޅުތަކާ، ރަށްތަކާ ނަގައިގެން ސަރުކާރަށް ގެނެސް ބޮނޑިކުރާކަށް ނޫން މިއުޅެނީކީ. ބޭނުންވަނީ ސަރުކާރުން، ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ މިއަދުގެ ސަރުކާރުން މި ބޭނުންފުޅު ވަނީ ރާއްޖޭގެ ތަރައްގީއަށް ހިންގޭ މަޝްރޫއުތައް ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދަން. މިބޭފުޅުންގެ ބޭނުމަކީ ރަށްރަށުގަ މި ސަރުކާރުން ފަށާފަ ހުރި ހުރިހާ މަޝްރޫއެއް ހުއްޓާލުން، ހުއްޓުވާލުން. އެގޮތަކަށް މި ރަށްރަށު ކައުންސިލަރުން ބޭނުމެއް ނުވޭ. މި ސަރުކާރަކުންނެއް، މި ސަރުކާރުން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރައްވާނީ ރަށްރަށުގެ ތިބޭފުޅުން ހޮވާފަ ތިބި، ރައްޔިތުން ހޮވާފަ ތިބި ކައުންސިލަރުންނާ ގުޅިގެން، ކައުންސިލަރުން އެދޭ ގޮތަށް ކައުންސިލްތަކާ އެއްކޮށް މަސައްކަތްކޮށްގެން. ނާތުލާނެ ރަށްރަށު ކައުންސިލްގަ ހުރި ބިންތަކެއް އެބޭފުޅުންނާ އެއްކޮށް ވާހަކަ ދައްކައިގެން އިޚްލާޞްތެރިކަމާއެކު މި މަސައްކަތް ކުރިއަށް ގެންދަން ސަރުކާރުން ބޭނުންވަނީ. ހެޔޮ ނިޔަތް އެބަ ސަރުކާރުގެ. މީ މިބޭފުޅުންހެން ދެފުށް ދެގޮތަށް ހިންގާ ސަރުކާރެއް ނޫން މީކީ އިއްޒަތްތެރި ރައީސް. އެމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ކުރިއަށް އޮތްތާގަ ވެސް އަޅުގަނޑު މި މަޖިލީހުން ފާސްކުރާ ޤާނޫނުތަކާ ގެނެވޭ އިސްލާހުތަކަށް މިކަހަލަ އީ-ޕެޓިޝަންތައް ހަމަ ހުށައަޅަންވީ. އަޅުގަނޑު މި މަރުހަބާ ކިޔަން. އަޅުގަނޑު މިތިބީ މި މަޖިލިސް ފުލޯއެއް އަންނަ ކޮންމެ އެއްޗަކަށް އެބޭފުޅުންގެ ޚިޔާލާ މަޝްވަރާޔާ އެއްކޮށް މަސައްކަތްކުރަން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވަނީ. މި ސަރުކާރުން ބޭނުންފުޅުވަނީ ރައްޔިތުންގެ ބައްލަވާ މިއަދުވެސް ނޫނިއްޔާ މި ހަފްތާގަވެސް، މިދިޔަ ހަފްތާގަވެސް އަޅުމެންގެ ރައީސް ކޮންކަމެއް ކުރައްވަނީ؟ ގައުމު ހިންގަން މަސައްކަތް ނިންމާފަ، ދުވާލު ހަތަރު ދުވަހު މަސައްކަތްކޮށްފަ، ރައްޔިތު މީހާޔާ ބައްދަލުކޮށް، ރައްޔިތު މީހާގެ އަޑު އައްސަވަނީ. އިއްޒަތްތެރި ރައީސް މި ވާހަކައަށް ހުރަސްއަޅަނީ އެނގޭތޯ؟ އެމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އެމްޑީޕީ ބޭފުޅުން އަޅުގަނޑަށް ރަނގަޅީ މި ޕެޓިޝަނަށް ބަހުސް ނުކުރިއްޔާ. އެއީ ދޮގު ހަދާނީ އިއްޒަތްތެރި ރައީސް. ތެދެއް ނަހަދާނެ. އެމަ ވާހަކަކޮޅު ނިންމާލާނަން. ޝުކުރިއްޔާ ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ކަނޑިތީމް ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގައިވެސް މިއަދަކީ ވަރަށް ތާރީހީ ދުވަހެއް. އަޅުގަނޑުވެސް ގަބޫލުކުރަން. ދިވެހި ރައްޔިތުންގެ ތެރެއިން ބަޔަކު މި މަޖިލީހަށް ހުށައެޅުނު ގާނޫނަކާ ގުޅިގެން އެކަމާ ހިތްހަމަ ނުޖެހި، ދިވެހި ރައްޔިތުންގެ ތެރެއިން ބަޔަކު އިސްނަގާ ޕެޓިޝަނެއް މި ހެދުނު ގަވާއިދަކާ އެއްގޮތަށް ހުށައެޅުނު ޕެޓިޝަނަކަށް ގޮންޖަހާ، ރައީސް މުއިއްޒުގެ ލަފާފުޅާ އިރުޝާދާ ދުރު ވިސްނުމުގެ ތެރެއިން ގަވާއިދަށް ބަދަލު ގެނެސް، އަދި އެއަށްވުރެ މާ ބާރުވެރިކަން ބާރު އޮތަތީ، 20 ވަނަ މަޖިލީހަށް ދިވެހި ރައްޔިތުން ނިންމި ނިންމުމަކީ، މިފަދަ ކޮންމެ ނިންމުމަކަށް ގޮންޖަހާލާ، ތިމަންނަމެންގެ ބާރު ދިވެހި ރައްޔިތުންގެ މައްޗަށް ގެނެސް، އެ ބާރު ދައްކާލުމުގެ ކުޅަދާނަކަމާ، ކެރުންތެރިކަމާ، އެ ހިތްވަރު ހުރިކަން ދައްކާލާ ތާރީހީ ދުވަސް. އަޅުމެން ހަމަ ބޮނޑިބަތްކައްކާ ފާހަގަކުރަން ޖެހޭ މި ދުވަސް، ތާރީހީ ދުވަހެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުވެސް ގަބޫލުކުރަން، މީގަ ބަނގްލަދޭޝް މީހުންނަށް، ސްރީލަންކާ މީހުންނަށް އީ-ޕެޓިޝަންތަކަކު ސޮއިކުރެވޭ ގޮތަކަށް ނޫން އަދި މިއޮތީކީ. އެހެންނަމަވެސް، އިއްތިފާގަކުން ވިޔަސް، ކުންފުނިތަކުގެ ވެރިންނާ، ސިޔާސީ މުވައްޒަފުންނާ، މި ބޭފުޅުންނަށް ބާރު ފޯރުވައިގެން އަންގައިގެން، މީގަ މި ޕެޓިޝަނުގަ ސޮއިކުރާ މީހުންނާ ނުކުރާ މީހުންނާ އެނގޭނެތީ، ވަޒީފާގެ ބިރުވެރިކަމާ މިކަންކަމާ ގުޅިގެން ހަގީގަތުގަވެސް ޕީއެންސީގެ ބައިވެރިވުމާ އެކީގަ އޮތް ޕެޓިޝަނަކަށް އަޅުގަނޑު މި ބަހުސް ކުރަނީ. އެބޭފުޅުންގެ ބައިވެރިވުން އެބައޮތް. ކިތަންމެ ވަރަކަށް މިތާނގަ ދޮގު ހަދާ އޮޅުވާލަން އުޅުނަސް ދިވެހި ރައްޔިތުންނަށް އެނގޭ. ފުރަތަމަ ޕެޓިޝަނަށް ގޮންޖަހާ ބާރު ދައްކާލުމުގެ ދެވަނަ ޕެޓިޝަންކަން މިއޮތީ މިތަނަށް ހުށައެޅިފަ. ރައީސް، އީ ޕެޓިޝަން ގަވާއިދަކީ ޕީއެންސީން ބޭނުންވި ވަރަށް، މިއަދުގެ މަޖިލީހުގެ މެޖޯރިޓީ ބޭނުންވި ވަރަށް ވަގުތު ދީގެން ގަވާއިދު ހެދި އެއްޗެއް. ރައީސް، އަޅުގަނޑުވެސް ގަބޫލު ކުރާނަން މި ޕެޓިޝަނަށް ބަހުސް ކޮށްފަ އޭގެ ފަހުން ގަވާއިދު ބަދަލު ކުރި ނަމަ ރަނގަޅު. އެއީ މީގަ ހުރި މައްސަލައެއް ފާހަގަ ވެގެން ގެނާ ބަދަލެއް ކަމަށް ގަބޫލު ކުރާނަން. އެހެން ނަމަވެސް، އެ ޕެޓިޝަން އާމަ އެޔަށް ބާރު ދައްކާލުމުގެ ގޮތުން ގަވާއިދަށް ބަދަލު ގެނާމަ ދިވެހި ރައްޔިތުން ގަބޫލެއް ނުކުރާނެ. އެއީކީ ހެޔޮނިޔަތެއްގަ ކުރި ކަމެއް ކަމަކަށް. މި މަޖިލީހުގެ ގަދަރާ އިއްޒަތާ އިތުބާރާ މިކަންކަން ގެއްލެނީ މިކަހަލަ ކަންކަން. ދިވެހި ރައްޔިތުން މި 20 ވަނަ މަޖިލީހަށް ދިން މެޖޯރިޓީގެ ބާރު ނާޖާއިޒް ގޮތުގަ ނަގާ އެ ބާރު ބޭނުން ކުރާތީ އިއްޒަތްތެރި ރައީސް. މީގެ ތެރޭގެ އެހެންނަމަ މިއަދު ބާރު ދައްކާލެވިދާނެ އެ ލިބުނު ބާރެއްގެ. އެހެންނަމަވެސް މީގެ ނަތީޖާ އިއްޒަތްތެރި ރައީސް ހިތިވާނެ. 20 ވަނަ މަޖިލީހެއް އަބަދަކު ދެމިއެއް ނޯންނާނެ. ޕީއެންސީގެ މެޖޯރިޓީއެއް ވެސް އަބަދަކު މިތާކު ނޯންނާނެ އިއްޒަތްތެރި ރައީސް. އެހެންމަ މިވަގުތަށް ހެދިދާނެ އަޅުގަނޑުމެން ދެކުނިން 500 އަހަރަށް ތިމަންނާމެން ވެރިކަން ކުރާނަމޭ. އިންތިހާބު ވިޔަސް ހަވާލެއް ނުކުރާނަމޭ. އިންތިހާބު ވިޔަސް ހަވާލެއް ނުކުރާނަމޭ. ހަމަ ޕޯޑިއަމްތަކުގަ ދެއްކި ވާހަކަ ހަވާލު ނުކޮށް ވީތޯ؟ އެހެންނަމަ މިއަދު މި މަންޒަރެއް ވެސް ނުފެނުނީސް. އެހެންމަ މި ޒަމާން ބަދަލުވެ ދާނެ އިއްޒަތްތެރި ރައީސް. މިއަދު ވެސް ހަމަ ހިނގާދާނެ. މި ބާރުވެރިކަން ވެސް އަބަދަކު ދެމި ނޯންނާނެ. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް ލާމަރުކަޒީ ނިޒާމު އައިސް ހެދިފަ މިހިރީ މި އެމްއެންޔޫންނާ މިތަންތަނުން މިހެދި މި ސާވޭތަކާ ރިސާޗްތަކާ މިކަންކަމުން ދައްކަނީ ރައްޔިތުންގެ ބަހެއް، ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަމުގަ އޮންނަން ޖެހޭނެ އިއްޒަތްތެރި ރައީސް. މިތަނަށް މި ލާމަރުކަޒީ ގާނޫނަށް ގެނެވުނު ބަދަލުތަކުގަ އަޅުގަނޑުގެ ދާއިރާގަސް ވަރަށް ބޮޑެތި ގެއްލުން އެބަހުރި ވެފަ. ގޯތި ނުދެވި މިދިޔަ އަހަރު މި އިލެކްޝަނާ ހަމަޔަށް އެއް އަހަރު އޮއްވާ ބިންތައް ނުދެވޭނެ ކަމަށް ގެނާ ބަދަލާ ގުޅިގެން މިއަދާ ހަމަޔަށްވެސް ގޯތި ނުދެވި އެބަހުރި ރަށްރަށް. ޓޫރިޒަމް ޒޯނަށް ނުދެވި އެބަހުރި ބިންތައް އެބަހުރި އިއުލާނު ކޮށްފަ، ބިޑު ހުށަހަޅާފަ. އެހެންނަމަވެސް މި މަޖިލީހުން، މި މަޖިލީހުގަ ޕީއެންސީ މެޖޯރިޓީ އޮތީތީ އެކަންކަން އެގޮތަށް ނިންމީމަ މިއަދާ ހަމަޔަށް ނުވެ ހުރީ. އިއްޒަތްތެރި ރައީސް، ތަނެއްގަ ބަޔަކު ގޯސްކޮށް ކުރުމަކީ މުޅި ހުރިހާ ރައްޔިތުންނަށް އެކުމުގެ ތުރާލާ ދުއްތުރާ ދައްކަން ޖެހޭ ސަބަބެއް ނޫން. އެހެންމަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ރަށެއްގަ ކައުންސިލަރުން ތަކެއް ރައްޔިތުންގެ ބަހެއް ބޮލާލާ ޖަހާ އެގޮތަށް އެކަން ކުރާނެ ކަމަކަށް. އެހެންނަމަވެސް ވަޒީރުން ވެސް މިތަނުގަ ކަންކަން ތިމަންނާމެން މިގޮތަށް ރަނގަޅަށް ކުރާނަމޭ ކިޔާ ދޮގުހަދާ އޮޅުވާލާ މި ކައުންސިލްތަކަށް ވެސް ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑެތި ލަނޑުދީފަ އެބަހުރި އިއްޒަތްތެރި ރައީސް. އެހެންމަ ވަޒީރު ބޭފުޅުންނަކީ ވެސް މަތިން ފައިބާފަ ތިބޭ ބޭފުޅުންނެއް ނޫން. އެހެންވީމަ ރަށެއްގަ ކަމެއް ނިންމުމުގަ އެ ރަށެއްގެ ރައްޔިތުންގެ ބައިވެރިވުން ނޯންނާނެ ގޮތަކަށް ވެރިކަމުގެ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވާ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ކައުންސިލަރުން ތަކެއް ނޫނީ ކައުންސިލަކުންނޭ ރައްޔިތުންގެ ބަހެއް ބޮލާލާ ޖަހާ ވަކި ބިމެއް ސަރުކާރަށް ނުދީ އެގޮތަށް ތަރައްގީއަށް ހުރަސްއަޅާނެ ކަމަކަށް. ލައްކަ ބިން އެބަހުރި ކަނޑިތީމު، ގޮއިދޫ، ފޭދޫ، ބިލެއްފަހި، ނޫމަރާގަސް ދީފަ އިއްޒަތްތެރި ރައީސް. އެއްވެސް ކަމެއް ކުރިއަކަށް ނުދޭ. ގާނޫނު އަސާސީގަ ވަރަށް މާއްދާ އެބަހުރި އިއްޒަތްތެރި ރައީސް. ވަކި ރަށަކަށް، ވަކި އާއިލާއަކަށް، ވަކި ހިސާބަކަށް ނިސްބަތް ވީތީ ނޫނީ އުފަން ވީތީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުހައްމަދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ލާމަރުކަޒީ ގާނޫނަށް ގެންނަ އިސްލާހާ ގުޅިގެން މި ހުށަހެޅޭ ޕެޓިޝަނަށް އަޅުގަނޑުމެން އިއްޒަތްތެރި މަޖިލީހުން ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔަން. އަދި ހާއްސަކޮށް މިފަދަ ފުރުސަތެއް މި ތަނަވަސްކޮށްދިނީ، ޕެޓިޝަން ހުށަހެޅުމަށް ފުރުސަތު ތަނަވަސްކޮށްދިނީ މި އިއްޒަތްތެރި މަޖިލީހުން ކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ރައީސް، ލާމަރުކަޒީ ގާނޫނު ރާއްޖޭގަ ތައާރަފްވުމާ ގުޅިގެން، ރަށްރަށު ކައުންސިލްތަކުން ވަރަށް ގިނަ ފަހަރަށް ސަރުކާރު ބޮލުގަ ބަދުނާމުތައް އަޅުވަމުން ގެންދަނީ. ކަންކަން ނުވާ ކޮންމެ ފަހަރަކު، ކޮންމެ ފަހަރަކު، ސަރުކާރަށް ކަންކަން ނުވާ ކޮންމެ ފަހަރަކު އެކަންކަމަކީ، މި ކައުންސިލްތަކަށް ކަންތައްތައް ނުވާ ކޮންމެ ފަހަރަކު އަޅުވަނީ ސަރުކާރު ބޮލުގަ. އެހެންވީމަ އަޅުގަނޑުމެން މިފަދަ ޕެޓިޝަން ހުށަހަޅާގެން ރައްޔިތުން ތެރޭގަ ހުރި ކަންބޮޑުވުންތައް މި އިއްޒަތްތެރި މަޖިލީހާ ހަމަޔަށް ގެނެސް ރައްޔިތުންނަށް މި ބަހުސް ކުރަން ފުރުސަތު، ރައްޔިތުންގެ މަޖިލީހުގަ ބަހުސް ކުރަން ފުރުސަތު ދެއްވީތީ މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ރައްޔިތުންގެ ނިންމުންތައް ރައްޔިތުން އެދޭ ގޮތް މި މަޖިލީހުގަ ބަހުސް ކުރާނީ. ރައްޔިތުން އެދޭ ގޮތަށް ކަންތައްތައް މި ކުރަނީ. އިރާދަކުރެއްވިޔާ މި ސަރުކާރު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ރައްޔިތުންނަށް ބޭނުންވާ ތަރައްގީއާ ތަހުޒީބާ ކުރިއެރުން މިގެނެސްދެނީ ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން އުފާ ފާގަތި، ރައްޔިތުންގެ ހިތްހަމަޖެހުން، ރައްޔިތުން އުފާވެރިކަމާއެކު ދިރިއުޅެވޭނެ ތަނަވަސްކަމާ އެއްކޮށް ކަންތައްތައް ކޮށްދެވޭނެ ގޮތަކަށް މި ކަންތައްތައް ފަހިކޮށްދެނީ. އިއްޒަތްތެރި ރައީސް، ލާމަރުކަޒީ ގާނޫނަކީ ވަކި ބަޔަކު ގެނައި އެއްޗެއް ގޮތުގަ ހަދައިގެން، ވަކި ބަޔަކުގެ ބާރުވެރިކަމުގަ ދަށު އޮންނަ އެއްޗަކަށް ހަދައިގެން އުޅޭތާ ވަރަށް ދުވަސް ވެއްޖެ. އެކަމު މި ލާމަރުކަޒީ ގާނޫނަށް ވެސް މިގެންނަ އިސްލާހުތަކާ ބަދަލުތަކަކީ ދިވެހި ރައްޔިތުންނަށް، ދިވެހިންނަށް، ދިވެހި ޤައުމަށް ފައިދާއާ ލާބަޔާ މަންފާ ހުރި ތަނަވަސްކަމާއެކު ދިރިއުޅެވޭނެ ތަނަވަސް މަގެއް ހޯދައިދިނުމަށް ގެނެވޭ ހެޔޮ ބަދަލުތަކެއް މިއީ. އަޅުގަނޑުމެން ރާއްޖޭ ރަށްރަށު ތަރައްގީއާ ކުރިއެރުން ބޭނުންވޭ ރައްޔިތުން. އެ ތަރައްގީއާ ކުރިއެރުން ގެނެސްދެވޭނީ، ގެނެވޭނީ ސަރުކާރާ ގުޅިގެން. ސަރުކާރުން ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތައް، ތަރައްގީއަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް ނުކުރެވިފަ އެބަހުރި އެ ރަށްރަށުގެ ބިންތައް ނުދީގެން ނުވަތަ ހަމަނުޖައްސާ ނުދީގެން ސަރުކާރުން. ސަރުކާރު ބޮލުގަ ބަދުނާމު އަޅުވަން ތިމަންނާމެން ހިތްހަމަ ނުޖެހޭ ސަރުކާރެއް ނުވަތަ ތިމަންނާމެންގެ ޕާޓީ ނިސްބަތް ނުވާ ސަރުކާރެއް އޮތިއްޔާމު ޖެއްސުން ކުރުމާ، ސަރުކާރަށް ފުރައްސާރަ ކުރުމާ، މަލާމަތް ކުރުމާ، ސަރުކާރާ ދިމާކުރުމާ، ސަރުކާރަށް ގޯނާ ކުރުމަކީ މި ވަރަށް ގިނައިން ކުރަމުންދާ ކަމެއް. މިކަންކަން ހުއްޓުވަން އެބަ ޖެހޭ. ސަރުކާރަކީ ރައްޔިތުންނަށް ޚިދުމަތް ދޭން އޮންނަ ތަނެއް. ރައްޔިތުންނަށް ޚިދުމަތް ދެވޭނީ ކައުންސިލްތަކުން ވެސް އެއްބާރުލުމާ އެހީތެރިކަން ސަރުކާރަށް ދީގެން. އެކަންކަން ފުރިހަމަނުވެގެން މިދަނީ ކައުންސިލްތަކުން އަމަލު ކުރާ ގޮތުން. އަޅުގަނޑު މިދެންނެވީ ބައެއް ކައުންސިލްތަކުން، ހުރިހާ ކައުންސިލްތަކުގެ ވާހަކައެއް ނޫން މިދަންނަވަނީ. ބައެއް ކައުންސިލްތަކުން ކަންތައްތައް ކުރަނީކީ އެންމެ ރަނގަޅަކަށް ނޫން. އެބޭފުޅުން ހިތަށް އެރި ގޮތަށް އެބޭފުޅުން ބޭނުންވާ ގޮތަށް ކަންތައް ކުރަމުން. އެބޭފުޅުންގެ ވިސްނުމުން ހުރޭ ބައެއް ފަހަރު ފަހަރަށް ކުންފުނި ހަދާގެން ސައުދީ އަރަބިއާއިން ތެޔޮ ގެނެސްގެން ވިއްކަން. އެބޭފުޅުންގެ ވިސްނުން ހުރޭ ޔޫކްރޭނުން ގެނެސްގެން މުދާ ގެނެސްގެން ގޮވާން ގެނެސްގެން ވިއްކަން. އެކަމު އެހެނެއް ނުވާނެ ދޮއްތޯ އެކަންތަކެއް. ދައުލަތެއް މީ ސަރުކާރެއް. އެ ސިފަތައް ހުންނަން ޖެހޭ. އެ ސިފަތަކުން އެއްކާރިވެ އެކަހެރިވެގެން ލާމަރުކަޒީ ގާނޫނަށް ގެނާ ބަދަލަކާ ގުޅިގެން މި ކައުންސިލްތަކުން ވިސްނުމާ ފިކުރު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ. އެއީ ކުދިކުދި ސަރުކާރުތަކެއް ކަކަށްވެއްޖެ. ކުދިކުދި ސަރުކާރުތަކަށް ވެގެން ދެން ކައުންސިލްތަކުން ކުރަނީ ސަރުކާރަށް ޖެއްސުން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ މިއަދު އަޅުގަނޑު މިގެންނަ އިސްލާހާ މިގެންނަ ބަދަލުތަކުގެ ސަބަބުން އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ކުރާ. އަޅުގަނޑުމެން މި ހުށަހަޅާ ދިނީ ރައްޔިތުންނަށް ޕެޓިޝަން ހުށަހެޅުމުގެ ފުރުސަތު ވެސް ތަނަވަސްކޮށްދޭންވީ އަޅުގަނޑުމެން އިނގޭތޯ. އީ ޕެޓިޝަން ހުށަހެޅުމުގެ ފުރުސަތު ތަނަވަސްކޮށްދޭނީ މިއަދުގެ މި މަޖިލީހުން. މިތާ މެޖޯރިޓީ އޮތީ ޕީއެންސީގެ މެޖޯރިޓީ. މިއީ ތަނަވަސްކޮށްދިން ބަޔަކީ. މި ނިމިގެންދިޔަ ސަރުކާރު ނުވަތަ ނިމިގެންދިޔަ މަޖިލީހުން ކީއްވެތޯ އެ ފުރުސަތު ތަނަވަސްކޮށް ނުދިނީ؟ ޔޫއެންޑީޕީން އާދޭސް ކުރަމުން އެދެމުން ދިޔަ ނުދިނޭ ފުރުސަތެއް. އެކަމު އަޅުގަނޑުމެންގެ ފުރުސަތު ތަނަވަސްކޮށްދީ މިއަދު އެއްވުރެން ފުޅާކޮށް ފުރުސަތު ދީފަ މިއޮތީ. ހުރިހާ ފަރާތަކަށް ބޭނުންވަރަކަށް އެންމެ ފުޅާކޮށް އެންމެ ބޮޑުކޮށް އެންމެ ވަރުގަދަކޮށް ހުށަހަޅަންވީ. ރައްޔިތުންގެ އަޑު އިއްވަން ހޮޅުއަށިމަތީގަ މާއިޒާ އަނބުރުމަތީ ދައްކާ ވާހަކަތައް ޕެޓިޝަންގެ ސިފާގަ ފޮނުވަންވީ. ރައްޔިތުންނަށް ބަހުސް ކުރަން ފުރުސަތު މި ލިބުނީ. އެހެން އަޅުގަނޑުމެން އެދެނީ، އަޅުގަނޑުމެން އެދުމަކީ މި ޕެޓިޝަނުގެ ސަބަބުން ރައްޔިތުންނަށް، ރައްޔިތުންގެ އަޑު މި މަޖިލީހުގަ އިއްވޭނެ ކަމަށް. ރައްޔިތުންގެ ބޭނުންވާ ވާހަކަތަކެއް ދެއްކޭނެ ކަމަށް ޕެޓިޝަންގެ ސިފާގަ ފޮނުވީމަ އެ ފުރުސަތު އަޅުގަނޑުމެން މިއޮތީ ތަނަވަސްކޮށްދީފަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މަސައްކަތް ކުރައްވާނީ، އަދި އަޅުގަނޑުމެންގެ ސަރުކާރު މަސައްކަތް ކުރާނީ ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އީ ޕެޓިޝަނެއް ހުށަހެޅުމުގެ ފުރުސަތު ފުރަތަމަ ފަހަރަށް މި އިއްޒަތްތެރި މަޖިލީހުން ދެއްވިކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އީ ޕެޓިޝަނެއް ހުށަހަޅަން ފުރުސަތު ލިބިގެން ދިޔާމަ، އެމްޑީޕީ ސަރުކާރުން، އެމްޑީޕީގެ ރައްޔިތުން ނުވަތަ އެމްޑީޕީގެ މެމްބަރުން އެ ކުރި މަސައްކަތުން ހަމަ މި ލިބުނީ ގާތްގަނޑަކަށް 10,000އެއްހާ ސޮއި. އެކަމާ ލަދުން މި ބޭފުޅުން މިއަދު އީ ޕެޓިޝަނުގެ ވާހަކަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ދައްކާކަށް ވެސް ބޭނުމެއް ނުވޭ. ހަގީގަތުގަ މި ބޭފުޅުންނަށް މި ވީގޮތަކީ ރައްޔިތުންނަށް ކަންކަން ކޮށްދޭން ބޭނުންވެގެން މި ސަރުކާރުން ރާއްޖޭގެ ރަށްތައް ތަރައްގީ ކުރަން ބޭނުންވާތީވެ، ޕްރޮޖެކްޓްތައް ހިންގަން ބޭނުންވާތީވެ، ބިންތަކަށް އެދެމުން ދިޔާމަ ކީކޭތޯ ކައުންސިލްތަކުން ބުނަނީ އިއްޒަތްތެރި ރައީސް؟ ކައުންސިލްތަކުން ބުނަނީ ތިމަންނަމެންނަށް ރާއްޖޭގަ މާ ސަރުކާރު ބަލައެއް ނުގަންނަމޭ، ތިމަންނަމެންގެ ސަރުކާރަކީ ވަކި ސަރުކާރެކޭ، ތިމަންނަމެން ކައުންސިލަކީ ވަކި ބަޔެކޭ ކިޔާގެން މުޅި ރާއްޖެ ބައިބައި ކޮށްލުމަށްޓަކާ މި ބޭފުޅުން ކުރި މަސައްކަތް މިއަދު ނާކާމިޔާބުވެގެން މިދިޔައީ. އިއްޒަތްތެރި ރައީސް، މި ބޭފުޅުންނަށް އީ ޕެޓިޝަނެއް ހުށަހަޅަން މި މަޖިލީހުން އިއްޒަތްތެރި މެމްބަރުން ފުރުސަތު ދެއްވީމާ، އެބޭފުޅުން އެ ބޭނުންކުރީ ނާޖާއިޒު ފައިދާ ނަގާގެން ރާއްޖޭގެ ރައްޔިތުންނަށް އޮޅުވާލުމަށްޓަކާ. އެހެން ނަމަވެސް، ރައްޔިތުން ބުނީ ކީކޭތޯ؟ އެބޭފުޅުންނަށް އިތުރަށް މި ޕެޓިޝަނާ އިދިކޮޅު ޕެޓިޝަނެއް ހުށަހަޅަން ފުރުސަތު ލިބުނީމަ، ރައްޔިތުން ބުނީ ނޫނެކޭ، ތިމަންނަމެން ތިކަންކަން ބޭނުމެއް ނޫނޭ. ތިމަންނަމެން ބޭނުންވަނީ ރާއްޖޭގެ ރަށްތައް ތަރައްގީ ކުރަންށޭ. ތިމަންނަމެން ބޭނުންވަނީ މި ސަރުކާރާ ގުޅިގެން ތިމަންނަމެންގެ ރަށުގެ ޕްރޮޖެކްޓްތައް ހިންގަންށޭ. ތިމަންނަމެން ބޭނުންވަނީ ބިންތައް ނަގާގެން ވެސް، ބިންތައް ނުދޭ ކަމަށް ވެއްޖިއްޔާ ބިންތައް ނަގާގެން ވެސް އެކަން ކުރެވޭނެ ގޮތްތަކެއް ހަދަންށޭ. އެހެން ނޫންތޯ މި ބުނީ؟ 10އަށްވުރެ ގިނަ މެމްބަރުން، 10އަށްވުރެ ގިނަ ރައްޔިތުން އެ ޕެޓިޝަނުގަ ސޮއިކޮށްފަ މިއަދު ވެއްޖެ އިއްޒަތްތެރި ރައީސް. އެހެންމަ، މިބޭފުޅުން މި ކުރަން އުޅޭ ކަމަކާ، މިބޭފުޅުން ދައްކާ ވާހަކަޔަކާ، މިބޭފުޅުން ކުރާ ކަމަކާ ދިމައެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. ދިމާ ވާނަމަ، މިބޭފުޅުން މިކަހަލަ ކަންތަކެއް ނުކުރައްވާނެ. މިބޭފުޅުން ބޭނުންވަނީ މި ގައުމުގަ މި އިއްޒަތްތެރި މަޖިލީހުން އެއްވެސް ކަމެއް ކުރުވިޔަ ނުދޭން. މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވީ ވައުދުފުޅުގަ އެއްވެސް ކަމެއް ފުއްދިޔަ ނުދޭން. މިބޭފުޅުން ބޭނުންވަނީ މިބޭފުޅުން ކައުންސިލްތައް ބޭނުންކޮށްގެން، މިބޭފުޅުން ބޭނުން ހުރިހާ ޖަރީމާތަކެއް މި ގައުމުގަ ހިންގޭނެ ގޮތަށް މިބޭފުޅުން މި ކަންކަން ކުރަން. އެކަމެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އެކަން ނިމިއްޖެ މިހާރު. މިބޭފުޅުން އެކަން ހަނދާން ކުރަންވާނެ. މިހާރު މި ވެރިކަން ކުރަނީ ޕީއެންސީން ކަން މިބޭފުޅުން ހަނދުމަ ނެތުނީތޯ؟ މިބޭފުޅުން އަދިވެސް ނުވޭތޯ މީ 2026 ކަމެއް ބަލާގަންނާކަށް؟ އަދިވެސް ބޭނުންވަނީ ތިމަންނަމެން ގަދަބާރުން ކަންކަން ކުރަން. އެކަމެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. މިބޭފުޅުންނަށް މި ފެންނަނީ އެކަން ނުވާނެ ކަން ހަގީގަތުގަ. އެހެން މިބޭފުޅުން ވެއްޖެ ގޮތްދޫކޮށްލާފަ އަޅުގަނޑުމެންނާ އެއްކޮށް އަތާ އަތުގުޅާލާގެން މި ރާއްޖެ ތަރައްގީ ކުރަން ހިނގާށޭ އަޅުގަނޑުމެން. އޭރުންނޭ އަޅުގަނޑުމެން ކަމެއް ކުރެވޭނީ. ތިބޭފުޅުން އަދި އަޑުގަދަކޮށްގެން ޕެޓިޝަން ހުށަހަޅާގެން ތިބޭފުޅުންގެ މެމްބަރުން އެކަން ކުރަން އުޅުނަސް ތިބޭފުޅުން އަމިއްލަ މެމްބަރުން ވެސް އެކަން ކުރާކަށް ނެތޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ޕެޓިޝަނުގެ ބޭނުން ހިފާ އަޅުގަނޑުމެން މި ގައުމުގަ މި އިއްޒަތްތެރި މަޖިލީހުން 7/2010 ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް މި ހުށަހެޅިފަ އިސްލާހުތައް ފާސްކޮށް، ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ކޮށްދިނުމަށް، މި ސަރުކާރުން ބޭނުންވާ ގޮތަށް ކަންކަން ކޮށްދިނުމަށް ބާރުއަޅާ، މި ގާނޫނުތައް ފާސްކޮށް، ދިވެހިރާއްޖޭގެ މި ސަރުކާރަށް ބާރުދީ، ސަރުކާރުން ކުރަން ބޭނުންވާ ކަންކަން ކުރެވޭނެ ހުރިހާ މަގެއް މި އިއްޒަތްތެރި މަޖިލީހުން ފަހިކޮށްދޭށޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައިފާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 7/2010، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތަކަށް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް ހުށަހެޅިފައިވާ އިސްލާހުތައް އަވަހަށް ފާސްކޮށްދިނުމަށްޓަކާ މަޖިލީހަށް ހުށަހެޅިފަ މިވާ ޕެޓިޝަނަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ރައްޔިތުންގެ ވިންދާ އިހުސާސް. އަޅުމެން ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ މި ޕެޓިޝަން މަޖިލީހަށް ހުށަހެޅިގެން ގޮސްގެން މިއަދު މި ޕެޓިޝަނަށް މިތާ މަޖިލީހުގަ ބަހުސް ކުރެވޭތީ މިކަމަށްޓަކާ ހަމަ ވަރަށް މި މަޖިލީސް އިއްޒަތްތެރި ރައީސަށް ވެސް ހަމަ މިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުން. އީ ޕެޓިޝަން ވުޖޫދު ކުރުމުގަ ނޫނީ މި ޕެޓިޝަން ރައްޔިތުންނަށް މި ފުރުސަތު ފަހިކޮށްދިނުމުގަ މި 20 ވަނަ މަޖިލީހުގެ ދައުރު ވަރަށް ބޮޑު، ވަރަށް ފުޅާ ދާއިރާގަ. އެހެންމަ ހަގީގަތަކީ މީގެ ކުރީގަ ވެސް ރައްޔިތުންނަށް ޕެޓިޝަން ހުށަހެޅޭ ގޮތަށް އޮންނާނެ. އެކަމަކު ޕެޓިޝަން ހުށަހެޅުމުގަ ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ދަތިތައް ކުރިމަތިވާކަން އަޅުގަނޑު އީ ޕެޓިޝަން ކޮމިޓީގެ މެމްބަރަކަށް މަސައްކަތްކުރީތީ އަޅުގަނޑަށް އެ ޕެޓިޝަންގެ ކަންތައްތައް ހިނގާދިޔަ ގޮތް ދާ ގޮތުން އަޅުގަނޑަށް އެނގޭ މީގެ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ރައްޔިތުންނަށް ހުރިކަން. އެކަމަކު މިއަދު އީ ޕެޓިޝަން ތައާރަފް ވެގެން އައިސް ރައްޔިތުންގެ ބަސް މަޖިލީހަށް ގެނެސްދިނުމަށްޓަކާ ނޫނީ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް މަޖިލީހާ ހަމައަށް ހިއްސާ ކުރުމަށްޓަކާ މި ފަހިވެގެން ދިޔަ ފުރުސަތަކީ އޭގެ ޒާތުގަ މި މަޖިލީހުން އަދި މި މަޖިލީހުން ޑިމޮކްރަސީއަށްޓަކާ ޑިމޮކްރަސީއަށްޓަކާ ހަމަ އެޅިގެން ދިޔަ ވަރަށް މުހިއްމު ފިޔަވަޅެއް ގޮތުގަ ހަމަ އަޅުގަނޑު ފާހަގަކުރަނީ. މި މަޖިލީހުގަ ތަފާތު މެމްބަރުން، ހާއްސަކޮށް އިދިކޮޅު މެމްބަރުން ވަރަށް ބޮޑަށް މައުޟޫ އޮޅޭ ގޮތަށް އިއްޒަތްތެރި ރައީސް ދަނީ ވާހަކަ ދައްކަމުން، ރައްޔިތުންގެ އަޑު ކަނޑުވާލުމަށްޓަކާ މިތާ މަޖިލީހުގެ މަސައްކަތްތަކެއް ކުރާ ވާހަކަ ވެސް އިދިކޮޅު މެމްބަރުން ދިޔައީ އެ ވާހަކަތައް ވަރަށް ބޮޑަށް ދައްކަމުން އެބަ ގެންދޭ. ހަގީގަތަކީ މީ ވަރަށް ދެރަވަރު ކަމެއް. މި ޕެޓިޝަން ގާނޫނަށް މަޖިލީހުން ހުށައެޅިގެން ދިޔަ އިސްލާހަކީ އިއްޒަތްތެރި ރައީސް ވެސް ތި ފާހަގަކުރި ގޮތަށް ގިނަ ރައްޔިތުންނަށް އެ ފުރުސަތު ފަހިވާނެ ގޮތަކަށް އަނެއް ޕެޓިޝަން ގާނޫނުތަކަށް އަނެއް ގަވާއިދުތަކަށް އަނެއް ބަދަލު ވެގެން ދިޔުމަކީ އޭގެ ޒާތުގަ ރައްޔިތުންގެ ބަސް ގިނަ ރައްޔިތުންނަށް އެ ފުރުސަތު ފަހިވެގެން ދާނެ. އެހެންވީމަ މިއަކީ ވަރަށް ބޮޑަށް ޑިމޮކްރަސީއަށް އަނެއް އަޅުން ގަބޫލު ކުރާ ގޮތުގަ އަނެއް ލިބުން ކުރިއެރުމެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭނެ. ދެން އަނެއް ލާމަރުކަޒީ ގާނޫނަށް މި ގެނެވޭ އިސްލާހުތަކަކީ އަޅުމެންނަށް ފެނޭ ވަރަށް ގިނަ ރަށްރަށުގަ ހާއްސަކޮށް އިދިކޮޅު ކައުންސިލްތައް އޮންނަ ރަށްރަށުގަ ސަރުކާރުން ހިންގަމުންދާ ތަރައްގީގެ މަޝްރޫއުތައް ހުއްޓުމަށްޓަކާ އެތައް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުންދާ މަންޒަރު. މި ކަންކަމަކީ ހަގީގަތުގަ މި ރައްޔިތުން ބޭނުންވާ ގޮތެއް ނޫން އިއްޒަތްތެރި ރައީސް. ސަރުކާރުން މި އަންނަނީ ގައުމުގެ ތަރައްގީއަށްޓަކާ ވަރަށް ބައިވަރު، އަނެއް، ވަރަށް ބައިވަރު މަޝްރޫއުތަކެއް އިއުލާންކޮށް، އެ މަޝްރޫއުތައް ވަކި ޓައިމްލައިނަކަށް ނިމުމަށްޓަކާ މަސައްކަތްތައް ކުރަން. މިގޮތަށް މި މަސައްކަތްތައް ކުރަމުން ދާ ދަނޑިވަޅެއްގަ ކައުންސިލްއަކުން ސިޔާސީ ނުފޫޒު ޖެހި، ސިޔާސީ ބޭނުމެއްގަ ރައްޔިތުންގެ މިހިރި ތަރައްގީގެ މަޝްރޫއުތައް ހުއްޓުވުމަށްޓަކާ މި ކުރާ މަސައްކަތްތަކަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ކުރެވިގެން ވާނެ ކަމެއް ނޫން. އެކަންކަން ކުރާ ކަމުގަ ވަންޏާމު، އެކަންކަން އެނޫން ގޮތަކަށް ކުރެވޭނެ މަގު އަޅުން ގަބޫލު ކުރާ ގޮތުގަ ސަރުކާރުތަކަށް ފަހި ކޮށްދޭން ޖެހޭނެ ކަމަށް އަޅުން ގަބޫލު ކުރަނީ. އިއްޒަތްތެރި ރައީސް، މިހާރު މަޖިލީހަށް މި ހުށައެޅިފަ ހުރި އިސްލާހުތަކަކީ އެގޮތަށް ރަށުގެ ތަރައްގީއަށް، ރައްޔިތުންގެ ތަރައްގީއާ ލާބަޔާ މަންފާއަށްޓަކާ ނުހަނު މުހިއްމު އިސްލާހުތަކެއް ގޮތުގަ އަޅުން ގަބޫލު ކުރަނީ. މިއަކީ އެއްވެސް ހާލެއްގަ ލާމަރުކަޒީ ނިޒާމު ފުނޑުފުނޑުވާނެ އިސްލާހުތަކެއް ވެސް ނޫން. ނޫނީ މި އިސްލާހުތައް ފާސްވެގެން ދިއުމާ އެކީގަ ކައުންސިލްތަކުގެ ބާރުތައް ވެސް އިއްޒަތްތެރި ރައީސް ގެއްލިގެން ދާނެ އިސްލާހުތަކެއް ނޫން. ކައުންސިލްތަކުން ހަމަ ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށްގެން އެ ބޭފުޅުން ހަމަ ރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަމުން ހިންގަމުން ބޭނުންވާ މަޝްރޫއުތައް ހިންގުމުގެ ފުރުސަތު އިއްޒަތްތެރި ރައީސް މި އިސްލާހުތައް ފާސްވިޔަސް އެބައޮތް. ހަމަ އެބައޮތް. އެހެންވީމަ މީގެން އެއްވެސް ހާލެއްގަ ކައުންސިލްތަކުން ރައްޔިތުންގެ ތަރައްގީއަށް ކުރާ މަސައްކަތެއް ނޫނީ ރަށުގެ އަނެއް މުނިސިޕަލް ހިދުމަތް ދިނުމުގަ އެބޭފުޅުންނަށް އަނެއް ދަތިވާނެ ގޮތަކަށް އެއްވެސް އިސްލާހެއް މި ހުށައެޅިފަ ހުރި އިސްލާހުތަކުގަ ނެތް. އެހެންވީމަ ހަމައެކަނި މީގަ މި އަންނަނީ ރަށުގެ ތަރައްގީއަށް މައި ސަރުކާރުން ހިންގަން ބޭނުންވާ ޕްރޮޖެކްޓްތައް، އެ ޕްރޮޖެކްޓްތައް އެކި އެކި ކައުންސިލްތަކުން އަނެއް އެ ސަރުކާރަށް އުނދަގޫ ކުރުމުގެ ބޭނުމުގަ، ޖެއްސުން ކުރުމުގެ ބޭނުމުގަ ހިފެހެއްޓާތީ، ބިންތައް ހިފަހައްޓާތީ، އެގޮތަށް ވިޔަ ނުދިނުމަށްޓަކާ ހުށައެޅިގެންދާ އިސްލާހެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހުށައެޅިގެންދާ އިސްލާހެއްގެ ސަބަބުން ލާމަރުކަޒީ ނިޒާމަށް އިތުރަށް ފުރިހަމަވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ސިފަކުރަނީ. އެހެންވީމަ އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝާހިދު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ދެވަނަ ފުރުސަތަކަށް މި އެދުނީވެސް މިއަދުގެ މި މުހިއްމު ދުވަހުގެ މިކަމާ ގުޅޭ ގޮތުން އިތުރަށް މިކަން ހިނގާ ދިޔަ ގޮތް ރައްޔިތުންނަށްވެސް އަދި މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުންނަށްވެސް އަޅުގަނޑު ހިތުން މި އެނގިގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އިލެކްޓްރޯނިކް ޕެޓިޝަނެއްގެ ނިޒާމެއް ރައްޔިތުންގެ މަޖިލީހަށް ތައާރަފް ކުރެވިފައި ވަނީ، ޑިމޮކްރެޓިކް ވެރިކަމެއްގެ ހިންގުން ހަރުދަނާ ކުރުމަށާއި، ރައްޔިތުންގެ ބައިވެރިވުން އިތުރު ކުރުމަށާއި، ހާމަކަން ބޮޑު އަދި ސަރުކާރު ޖަވާބުދާރީ ކުރުވުން ހަރުދަނާ ކުރުމަށް، ރައްޔިތުންގެ މަޖިލީހާއި ޔޫއެންޑީޕީއާއި ގުޅިގެން 2023 ވަނަ އަހަރު ފެށި މުހިއްމު މަސައްކަތެއްގެ ތެރެއިން. އެގޮތުން 8 ފެބްރުއަރީ 2026ގައި ތައާރަފް ކުރެވުނު އީ-ޕެޓިޝަން ޕޯޓަލް މެދުވެރިކޮށް އާންމުންގެ ކަންބޮޑުވުންތަކާއި ހުށަހެޅުންތައް ފަސޭހަކަމާއެކު ޕެޓިޝަނެއްގެ ޒަރީއާއިން ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވުނު. މިއީ ރައްޔިތުންގެ މަޖިލީހުގެ ހަޔާތުގައިވެސް ރައްޔިތުންގެ ފަރާތުން ހުށަހަޅާ ޕެޓިޝަނަކަށް މަޖިލީހުގައި ބަހުސްކުރާ ފުރަތަމަ ފަހަރު. ޕެޓިޝަންގެ ސޮއިކުރާ އަދަދުން ޕެޓިޝަނާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އެޅޭ ފިޔަވަޅުތައް ކަނޑައެޅިގެން ދިޔަ. އެގޮތުން އާބާދީގެ 0.2% މީހުންގެ ސޮއި ލިބޭ ޕެޓިޝަން ސަރުކާރުގެ ސަމާލުކަމަށް ގެނެވޭ. އަދި އާބާދީގެ 0.5% މީހުންގެ ސޮއި ލިބޭ ޕެޓިޝަން ސަރުކާރުގެ ސަމާލުކަމަށް ގެނައުމުގެ އިތުރުން މަޖިލީހުގައި ބަހުސްވެސް ކުރެވިގެންދޭ. އިލެކްޓްރޯނިކް ޕެޓިޝަން ނިޒާމުގެ މަގްސަދަކީ ކޮބައިތޯ؟ އާދެ، ކުރިން ޕެޓިޝަން ހުށަހެޅެނީ ހަމައެކަނި މެމްބަރެއްގެ ސްޕޮންސާއަކާ އެއްކޮށް. ޕެޓިޝަން ހުށަހެޅުމުގައި މަޖިލިސް މެމްބަރެއްގެ ސްޕޮންސާއަށް ބަރޯސާވުން ކުޑަވެ، ސީދާ ރައްޔިތުންނަށް ޕެޓިޝަން ހުށަހެޅުމުގެ ފުރުސަތު މި ނިޒާމުގެ ތެރެއިން ލިބޭ. ހާމަކަން އިތުރުކުރުން. މިއީ ވަގުތުން އަދާ ހަމަވާ ނިޒާމަކުން ޕެޓިޝަން ހުރަސްކުރާ މަރުހަލާއެއް ފެންނަން ހުރުން. ބައިވެރިވުން އިތުރުކުރުން. މި ނިޒާމު ބައްޓަން ކުރެވިފައި ވަނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށްވެސް ބައިވެރިވެވޭނެހެން. ސަރުކާރާއި ރައްޔިތުންގެ ގުޅުން ބަދަހިކުރުން. ރައްޔިތުންނާއި ސަރުކާރާ ދެމެދު ސީދާ މުއާމަލާތްކުރުމަށް މަގުފަހިކޮށްދީ، އިތުބާރު އުފައްދައި، މަޝްވަރާތައް ކުރިއަރުވައި ހިންގުމުގައި ރައްޔިތުންނަށް ވިސްނުން ހިމެނުން. މީ ހަގީގަތުގަ މިއަދު މި ހުށަހެޅިގެންދާ ޕެޓިޝަނު މިހާ ހިސާބަށް އާއިރުގަ މި އިއްޒަތްތެރި މަޖިލީހުން މަސައްކަތްކޮށްފައިވާ ގޮތް އަޅުގަނޑު ކުރުގޮތަކަށް މި ދެންނެވީ. މިކަން މަގުފަހިކޮށްދެއްވި ކަމަށްޓަކާ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސަށް އަދި މަޖިލީހުގެ ހުރިހާ ހީވާގި މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއީ ދިވެހި ތާރީހުގަ ޑިމޮކްރަސީގެ ހަޔާތުގަ ދިވެހި ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ވެސް އުފާވެރި ދުވަހެއް، ވަރަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ އަޅުގަނޑު ދަންނަވާނީ. މީގެ ކުރީގަ މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މި ރައްޔިތުންގެ ހުންނަ ކަންބޮޑުވުންތައް ރައްޔިތުންގެ މަޖިލީސް މެދުވެރިކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ މަންދޫބުންގެ ގޮތުގަ އަޅުގަނޑުމެން ތިބެ އެ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި ފްލޯގަ ހާއްސަކޮށް ސިޔާސީ ވާދަވެރިކަމުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ޒާތީވެ ހަސަދަވެރިވެ ރައްދު ދެމުންދާ މަންޒަރު. އަޅުމެން ވިސްނަން ޖެހެނީ ގައުމާ ރައްޔިތުންގެ ހައްގުގަ އަޅުމެން މަސައްކަތްކުރާއިރު، ގައުމަށްވެސް ހެވާ ލާބަޔާ މަންފާ ކުރަނިވި ރީތި އުސޫލުގެ ތެރެއިން މަޖިލީހުގަވެސް ރައްޔިތުންނާ ގުޅުންހުރި ކަންކަން، އެކަންކަމާ ދޭތެރޭ އަދި ސަރުކާރުން ފޮނުއްވި ކަމުގަވިޔަސް، ބިލެއް ފޮނުއްވިޔަސް، އާންމު މެމްބަރެއްގެ ޚިޔާލެއް ކަމުގަވިޔަސް އެއީ ރަނގަޅު ކަމެއް ކަމަށް ވަންޏާމު، އެކަމާ ދޭތެރޭ އަޅުމެން މަޝްވަރާކޮށް، އެކަމަށް ސަރުކާރުގެ ސަމާލުކަމަށް ގެނައުން އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ. އެއްވެސް ހާލެއްގަ ކުރިންވެސް ވާހަކަފުޅު ދެއްކެވި ބައެއް ބޭފުޅުން ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންނަކީ މިއަދަކު އަބަދަކު މިތާކު ނުތިބޭނެ މި މެމްބަރުންގެ ގޮތުގަ. 20 ވަނަ ރައްޔިތުން ވެސް މަޖިލީސް ވެސް އުވިގެންދާނެ ނުވަތަ ބަދަލުވެގެން ވެސް ދާނެ. މީގެ ކުރީގަ ތިއްބެވި އެހެން ބޭފުޅުން. އެހެންނަމަވެސް، ހަގީގީ މާނާގަ ރައްޔިތުންނަށް ހެވާ ލާބަޔާ މަންފާ ހޯދަ ދިނުމަށް މިކުރާ މަސައްކަތުގަ ހިންގަވާށޭ. އަދި އެމްޑީޕީ ވިޔަސް، ޕީޕީއެމް ވިޔަސް، ޕީއެންސީ ވިޔަސް، ޕީއެންއެފް ކަމުގަ ވިޔަސް، ތެދުވެރި ބަހުން، ތެދުވެރި ކަމާއެކު މަސައްކަތް ކުރަން ހިންގަވާށޭ. ލީޑަރުންނަކީ އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ރާއްޖޭގަ އެކި އެކި ދުވަސްތަކުގަ، މި ފާއިތުވި ދުވަސްތަކުގަ އެކި އެކި ވެރިން ވެރިކަން ކުރައްވައިފި. އެ ބޭފުޅުންނަށް ލިބުނު ފުރުސަތުގަ އެ ބޭފުޅުން ވެސް މަސައްކަތް ކުރެއްވި. އެކި ބޭބޭފުޅުން އެކި ގޮތްގޮތަށް މަސައްކަތް ކުރެއްވި. އަމިއްލަ އެދުމަށް ވެސް މަސައްކަތް ކުރި ބޭފުޅުން އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ. ގައުމާ ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން ވެސް އަޅުމެންނަށް އެބަ ފެނޭ. އެހެންވެ މިއަދަކީ އަޅުމެން މި ހުރިހާ ކަމެއް ތަޖުރިބާކޮށް، މިއަދުގެ އަދާ ހަމަޔަށް ބަލާއިރުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި މަސައްކަތް ކުރައްވަނީ އެއްވެސް ހާލެއްގަ އެމަނިކުފާނުގެ އަމިއްލަ މަންފާއަކަށް ނޫން، ގައުމާ ރައްޔިތުންގެ ހައްގުގަ އެމަނިކުފާނު މަސައްކަތް ކުރައްވާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. އެހެންވެ މި ކުރައްވާ މަސައްކަތަކީ ކުރީވެސް ދެންނެވި ފަދައިން މި ބިންތަކުގެ ވާހަކަ މި ދެއްކެވެނީ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑަކީ އައްޑުއަތޮޅު ހުޅުދޫއަކީ މިއަދު މި ދަތި އުނދަގޫ ތަހައްމަލް ކުރަމުންދާ ތަނެއް. ޚިޔާލު ތަފާތު ކައުންސިލެއް ނުވަތަ އަޅުގަނޑުމެން ސަރުކާރު ހިންގާ ޕީއެންސީއާ އިދިކޮޅު ކައުންސިލެއް މެޖޯރިޓީ އޮތީ. އެބޭފުޅުންގެ ވިސްނުން ހުރީއަކީ ރައްޔިތުންނާ އެއްކޮށް، ރައްޔިތުންގެ ވިންދާ ފުދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި ވާހަކަ ދައްކަން މި ޖެހެނީ ވަރަށް ހިތާމަ އަސަރާ އެއްކޮށް. ދިވެހި ސަރުކާރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެން ހުޅުދޫ އަދި މީދޫގެ ރައްޔިތުންނަށް މި ހޯއްދަވާ ދެއްވި ރަނުގެ ފުރުސަތުގެ ބޭނުން އޭގެ އެންމެ ރަނގަޅު ގޮތަށް ހިފަން އެބަޖެހޭ. މިއަދު ރައްޔިތުން އެބަ ސުވާލު ކުރޭ އެނބުރި އަޅުގަނޑުމެން ދާންވީތޯއޭ ސިޓީ ކައުންސިލްގެ ދަށަށް. އެ ކީއްވެތޯ؟ މިދެންނެވި ގޮތަށް މިކަންކަމާ ހަވާލުވި ފަރާތްތަކުން އެ ޒިންމާ އޭގެ އެންމެ ފުރިހަމަ ގޮތަށް އަދާ ނުކޮށް، ޒާތީ ހަސަދަވެރިކަމެއްގަ ސިޔާސީ މަގްސަދެއް ހާސިލް ކުރުމަށްޓަކާ ރަށުގެ ރައްޔިތުންނަށް އެދެމުންދާ އަނިޔާ، ރަށުގެ ރައްޔިތުންނާ ރަށާ ދޭތެރޭގަ އެ އިހުމާލުވާ އިހުމާލުވުން މިކަން ނިމުމަކަށް ގެންނަ އެބަޖެހޭ. މީކީ އެއްވެސް ހާލެއްގަ ވަކި ބަޔަކަށްޓަކާ ދިވެހި ރައްޔިތުން ނުވަތަ ހުޅުދޫގެ ރައްޔިތުން ނިންމި ނިންމުމެއް ނޫން. އަޅުގަނޑުމެން ހުޅުދޫގެ ރައްޔިތުން ބޭނުންވަނީ އުފާ ފާގަތި މުސްތަގުބަލް ތަރައްގީ. އެ އޮންނަ ސަރުކާރަކާ ގުޅިގެން މިއަދު އޮތީ ޕީއެންސީގެ ސަރުކާރު. ކޮންމެ ފިކުރެއްގެ ކޮންމެ ކުލައެއްގެ ބަޔަކު ތިބިކަމުގަވެސް ރައްޔިތުންގެ ހައްގުގަ، ރަށުގެ ހައްގުގަ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް ފެނިގެން މިދަނީ މިކަން އެހެން ހަރުފަތަކަށް ދާތަން. އެ ބޭފުޅުންގެ އެތެރޭގަ ކޯޅުމެއްގެ ތެރޭގަ މުޅި ރަށުގެ ރައްޔިތުންގެ ހިދުމަތްތައް މެދުކެނޑި، ރަށުގެ ރައްޔިތުން މި ވޯޓު ދެއްވި ރައްޔިތުންގެ މާޔޫސްކަން މި ފެންނަނީ. އަދި ހަމަ އެހެންމެ މި އިސްލާހު، މި ލާމަރުކަޒީ ގާނޫނު އަޅުގަނޑު އެބަ ޖެހޭ އިނގޭތޯ އަޅުމެން ފުންކޮށް ވިސްނަން. ރަށުގެ ރައްޔިތުންނަށް ހިދުމަތް ކުރަން އަންނަ ބަޔަކީ އެ ރަށުގެ ދިރިއުޅޭ ރައްޔިތުން ކަމަށް ވޯޓުލާ އާބާދީއަކީ އެ ރަށުގެ ދިރިއުޅޭ ރައްޔިތުން ކަމަށް ހަދަން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. މީގެ ހިތި ނަތީޖާ އަޅުމެން ހުޅުދޫގެ ރައްޔިތުންނަށް ފެނޭ. 70 ޕަސެންޓަށްވުރެ ގިނަ ރައްޔިތުން ދިރިމިއުޅެނީ ހުޅުދޫން ބޭރުގަ. އެ ބޭފުޅުންގެ ބައިވެރިވުމާއެއްކޮށް މި ނިންމާ ނިންމުމުން ރަށަށް ހިދުމަތްކުރަން އައްޔަންކުރާ ބޭފުޅުން ރަށުގަ އައްޔަން ކުރީމަ މިވާގޮތު އެ ބޭފުޅުންގެ ނެތް މާބޮޑު އަޅާލުމެއް މި ދިމާވާ އެއްވެސް ކަމެއްގަ. 70 ޕަސެންޓް ރައްޔިތުން މި ދިރިއުޅެނީ ރަށުން ބޭރުގަ. ރަށުގެ މިފަދަ އެއްވެސް ކަމެއް ކޮންމެ 5 އަހަރަކުން އެއް އަހަރު ވޯޓަކާ ކުރިމަތި ވީމަ ވޯޓާ ހަމައިން އެމީހުން ފެންމަތި މިވަނީ، ފެންނަނީ. މީގެ ނަތީޖާ މިއަންނަނީ އަޅުގަނޑުމެން ތަހައްމަލު ކުރަމުން. މިއީ އަޅުގަނޑުމެން ދައްކާ ވާހަކަ. ސަރުކާރަށް ދަތި ކުރަނީ، ސަރުކާރަށް އުނދަގޫ ކުރަނީ، ސަރުކާރަށް ޖެއްސުން ކުރަނީ، ރަށުގެ ރައްޔިތުންނަށް އުނދަގޫ ކުރަނީ، ރަށުގެ ރައްޔިތުންނަށް ކުރިއެރުން ހުއްޓުވަނީ. އެހެންވީމަ، މިގޮތަށް މިއަންނަ އިސްލާހަކީ އަޅުގަނޑު ހަމަ ވަރަށް ތާއީދު ކުރަން. އެއްވެސް ހާލެއްގަ މީއަކީ ކައުންސިލަށް ލިބިފަ އޮތް ބާރެއް ނެގުމެއް ނޫން، ނުވަތަ ކައުންސިލުން ހިންގާ ޕްރޮޖެކްޓްތައް އެއީ އިދިކޮޅު ފަރާތްތަކެއް ވީތީވެ، އެމްޑީޕީއަށް ނުވަތަ އެހެން ޕާޓީއަކަށް އެ ކްރެޑިޓް ލިބިދާނެތީވެ، އަޅުގަނޑުމެން ސަރުކާރުގެ މެޖޯރިޓީ އޮތަތީވެ އެކަން ހުއްޓުވުމެއް ނޫން. އިންތިހާބު ވުމަށްފަހު އަޅުގަނޑުމެން މި ބޭނުން ވަނީ އެންމެ އެކީ މަސައްކަތް ކުރަން. މި ލިބޭ ވަގުތުގަ 5 އަހަރުގެ ކުޑަ ވަގުތުކޮޅެއް މި ލިބެނީ. މި ވަގުތުކޮޅުގެ ތެރޭގަވެސް ރަށުގެ ރައްޔިތުންނަށާ މުޅި ރާއްޖެއަށް އެ އޮންނަ ސަރުކާރަކާ ގުޅިގެން އެ ސަރުކާރުން ހުށަހަޅާ ރަނގަޅު ކަންކަމާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށް، ކަންކަން ނިންމުމަށްފަހު ހިންގަވާށޭ ތަރައްގީއާއިގެން ކުރިއަށްދާން. ކޮންމެ ބަޔަކުވެސް މީހުން އިށީނދެގެން ތިބެ މޮޅު ވާހަކަ މި ދައްކަނީ. އެއްވެސް އަމަލީ ގޮތުން އެއްވެސް އެހީތެރިކަމެއް ނުދޭ. ވަރަށް ފަސޭހަކަމެއް ދިވެހިންނަށް އާންމު ގޮތެއްގަ މިފަދަ ކޮންމެ ކަމެއްގަ ބަސް ބުނުން، ފާޑު ކިޔުން، ވާހަކަ ދެއްކުން. އެއްވެސް ބަޔަކަށް މި ލިބުނު ފުރުސަތެއްގަ މިފަދަ ހުރިހާ ކަމަކަށް ހައްލެއް ނުގެނެވޭ. އަޅުމެންގެ ސަރުކާރު އައިއިރުގަ މި ދިމާވި ދަތިތަކާ އުނދަގޫތަކާ އެއްކޮށް ނަމަވެސް، މިއަދު އަޅުމެން ކުރިއަށް ދާން ފަށާއިރަށް، މިހާރު އެންމެވެސް މި ދައްކަނީ މި ވާހަކަ އަނެއްކާ ދެއްކޭތޯ؟ ޑޮލަރުގެ ވާހަކަ މި ދައްކަނީ. ހައްތާ ބޮޑުވީއޭ، ބޮޑުވީއޭ، ބޮޑުވަނީއޭ، ބޮޑުވަނީއޭ. މީ އަޅުގަނޑު ބޮޑު ކުރަނީއެއް ނޫނޭ. ބަޔަކު މީހުން ކޮށްފަ ހިންގާފަ އޮތް ކަމެއްގެ ސަބަބުން ބޮޑުވަމުން ދިޔައީ. އޭތި ހުރީ މައްޗަށް އަރާފަ އަޅުމެންނާ ހަވާލުވިއިރުގަސް. އެހެންނަމަވެސް މިބުނަނީ މިހާރު ހަމަ މި ސަރުކާރާ ފަހުން ޑޮލަރު ބޮޑުވަނީ. މި ސަރުކާރު ވެސް ބޭނުންވާނެ ޑޮލަރު ވެސް ކުޑަކޮށްގެން ރައްޔިތުންނަށް ވީހާވެސް ފަސޭހައިން ޑޮލަރާ އަދި ދިވެހި ފައިސާ ވެސް ދީގެން ރައްޔިތުންގެ ވެސް އުފާފާގަތިގެން ގެނެސްގެން ހިތްހަމަޖެހުމާ، އޯގާތެރިކަމާ، ލޯތްބާ، އަޅާލުމާ، ވޯޓާ ތާއީދެއް ނޫންތޯ؟ ކީއްވެތޯ އަޅުގަނޑުމެން އެކަން ކުރަންވީއަކީ؟ އެއްވެސް ހާލެއްގަ މީ ގަސްތުގަ ބަޔަކު މީހުން ބަޔަކަށް ޖެއްސުމެއް ކުރުމަށް ނުވަތަ ރައްޔިތުންނަށް އުނދަގޫތައް ދަތި ކުރުމަށްޓަކާ ކުރާ މަސައްކަތެއް ނޫނޭ. މީ ބަޔަކު މީހުން ހިންގާފަ އޮތް ޖަރީމާއެއް. ގައުމެއް ހިންގުމަށްޓަކާ ބަޔަކު މީހުންނާ ހަވާލުވީމަ އެމީހުން ހިންގާފަ ބޮޑު ޖަރީމާއެއް. އަޅުމެންގެ ރާއްޖޭގަ މިކަންކަން ނުބެލޭތީ މައްސަލަޔަކީ އިއްޒަތްތެރި ރައީސު. މީ ހިތާމަހުރި ކަމެއް. ގައުމު ހިންގުމަށްޓަކާ އެންމެ އެބަޖެހޭ ގައުމުގަ މިފަދަ ކަންކަން ހިންގާ މީހުންނާ ދޭތެރޭ ހަގީގީ މާނައިގަ ޝަރީއަތް ކުރަން. އެއްވެސް ހާލެއްގަ މީގެ މާނަޔަކީ ވެރިކަން ކުރާ ކޮންމެ މީހަކު ވެރިކަމުގަ އަންނަ ކޮންމެ ބަޔަކު ހިފާ ހައްޔަރުކޮށް ގެންގޮސް ޖަލުގަ ކުޑަގޮޅީގަ ބޭއްވުމެއް ނޫން. ޑިމޮކްރަސީ އަންނަކަމަށްވަންޏާ ޑިމޮކްރަސީގެ ހަމަތަކާ އުސޫލުތަކުގެ ތެރޭ މިފަދަ ކަންކަން ވެސް ހިނގަން އެބަޖެހޭ، ބެލެން ޖެހޭ. އެހެން ނޫނީ ކޮންމެ 5 އަހަރަކު އެއްފަހަރު މުޅި ދައުލަތް ދަވާލައިގެން ހިތު ހުރި ގޮތަކަށް ގައުމު ހިންގާފަ ގޮސް އެބަޔަކު އުޅޭނެ ތަނެއްގަ އުޅެނީ. އަނެއްކާ އަންނަނީ ވޯޓާ ކައިރިވީމަ. އައިސް ކޮންމެސް ބަޔަކަށް ލާރިކޮޅެއް ދީގެން އެބަޔަކާ ގުޅިގެން އަނެއްކާ އަޅުމެން ގައުމު ނިކަމެތި ކުރަނީ. މީއެއް ނޫން އަޅުމެން ބޭނުންވާ ކަމަކީ. އިއްޒަތްތެރި ރައީސް، މިއަށްވުރެ ރަނގަޅަށް އެބަޖެހޭ ގައުމުގެ ކަންކަން ހިންގަން. ގައުމު ތަރައްގީ ވާނެ، ގައުމު ކުރިއެރުން ދާނެ، ގައުމުގެ އަދުލު އިންސާފް ގާއިމް ކުރެވިގެން. ވައްކަން ކުރާ މީހުން ހިފާ ހައްޔަރު ކުރަން އެބަޖެހޭ، އަނިޔާ ކުރި މީހުން އެބަޖެހޭ ހައްޔަރު ކުރަން، ގެއްލުން ދިން މީހުންނަށް އެބަޖެހޭ ހައްގު އަދަބު ދޭން. މީ އެއްވެސް ހާލެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ކަމެއް ނޫނޭ. އަޅުމެން މި ދަންނަވަނީ ތިން ބާރު ވަކިވެފަ ގައުމެކޭ. އެއްބާރު އަނެއްބާރަށް ބައްދަލު ނުވާނެ، ފުށު ނާރާނެ، ހިންގަވާށޭ. އެހެންވީމަ، ގައުމު ގައުމާގެން ކުރިއަށް ދިއުމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ އިއްޒަތްތެރި ރައީސް މިފަދަ ބަދަލުތައް ގެންނަން. އަދުގެ ސަރުކާރުން މި ގެންނަހާ ބަދަލަކީ މީ. އަޅުމެން މި ތަހައްމަލު ކުރަމުން މިދާ ހިތްދަތި ދުވަސްތަކުން އަޅުގަނޑު އެދެނީ އަޅުމެންނަށް ކުރިއެރުމާ ކާމިޔާބާ ފަލާހަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ވަލްހަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސިޔާދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޕެޓިޝަން ގަވާއިދަށް އިސްލާހުތަކެއް ގެނައުމުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ ޕެޓިޝަނަކާ ގުޅިގެން. އަޅުގަނޑު ގަބޫލު ކުރަން އަޅުގަނޑު ކުރިން ވާހަކަފުޅު ދެއްކެވި މެމްބަރު ފާހަގަކުރެއްވިހެން 2023ގަ ޔޫއެންޑީޕީގެ އެހީއާ އަދި ޑަބްލިއުއެފްޑީގެ އެހީއާ އެކުގަ ވަރަށް ރަނގަޅަށް ކުރެވުނު މަސައްކަތެއް އައިސް މިއަދާ ހަމަޔަށް ނިމުނުއިރު އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމަކީ މި ގަވާއިދު ފުރަތަމަ ޕެޓިޝަން ތަޅުމަށް އައުމުގެ ކުރިން ގަވާއިދު ބަދަލުކޮށް، މިއަށް އަމަލު ކުރާނީ ބިލެއްގެ އުސޫލުން ކަމަށް އޭރުގަ އަޅުގަނޑުމެންގެ ވިސްނުން ހުރި. މިކަން ފެށިގެންސުރެ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އައި މިއާއެކު. އެހެންނަމަވެސް ބިލެއްގެ އުސޫލުން އޮޕޮޒިޝަން ޕާޓީއަށް މި ލިބެނީ 2 މިނެޓު މީގަ ވާހަކަ ދައްކާ ލެއްޔަކީ ނޫން ބިލެއްގެ އުސޫލަކީ. އެހެން ނަމަވެސް އާންމު ކޮމިޓީން ގަވާއިދު ކަނޑައަޅާފަ، ވަގުތު ކަނޑައަޅާފައި ގޮތުން އަޅުގަނޑުމެންނަށް އެހެން ވަނީ. މި ބިލަށް އެންމެ އިސްލާހެއް ފުރަތަމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުގެ ވަގުތު އެ ގެއްލުވާލަނީ. އެންމެ ފުރަތަމަ ކަމަކީ ޕެޓިޝަނެއް ރައްޔިތުން ފަރާތުން އެ ހޯދި ފުރަތަމަ އީ ޕެޓިޝަން. ފުރަތަމަ އީ ޕެޓިޝަން މަޖިލީހުގަ ތަޅުމަށް އައުމުގެ ކުރިން ގަވާއިދު އިސްލާހު ކުރީ އެންމެ މީހަކަށް ހެދުނު މިސްޓޭކަކުން. މި މަސައްކަތަށް ސިވިލް ސޮސައިޓީއާ ދުނިޔޭގެ ބޭރު ޖަމިއްޔާތަކުގެ އެހީތެރިކަމާ، ޒުވާނުންނާ އަންހެނުންނާ، މި މަޖިލީހުގެ މުވައްޒަފުން ވަރަށް ބުރަ މަސައްކަތަކުން ހެދި ގަވާއިދެއްގަ މި އިންނަނީ އެއް ހައްލެއް ހޯދަން އެއްފަހަރާ ދެ ޕެޓިޝަން ނުލެވޭނެ. އެމަ މިސްޓޭކަކުން 800 މީހުން ސޮޔާކޮށް ލެވުނީމަ ރައީސް މުއިއްޒު ހިތްޕުޅާ ނުވި، 10,000 ލާންވެގެން އެ ގަވާއިދު އިސްލާހު ކުރި ބައެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. މިތާ މި ވާހަކަ ދައްކަން އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. ދެން އޮތީ ލާމަރުކަޒީ ވާހަކަ. މި ގާނޫނު އަސާސީ މިހެން އޮއްވާ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ ގާނޫނެއް ހެދި. އޭގެ ފަހުން ޕީއެންސީ ވެސް އެކި އެކި ނަންނަމުގަ ވެރިކަން ކުރަން މިއަދާ ހަމައަށް މި އޮތް. އިއްޒަތްތެރި ރައީސް ތީ މީ ރާއްޖެތެރޭ ރައްޔިތުންނަށް މި ބާރު ހޯއްދެން އެންމެ މަސައްކަތް ކުރެއްވި އެއްބޭފުޅާ. އޭރުގަ މާލޭގަ ތައުލީމު ހާސިލު ކުރަން އުޅުއްވި އިރު އިނގޭނެ އިހުސާސް ކުރޭނެ އުޅުން ހާލު. ހަމަ އެހެން އޭދަފުށި ދާއިރާ މެމްބަރު. މި ހައްގު ރާއްޖެތެރޭގެ ރަށްރަށުގެ ރައްޔިތުންނަށް ލިބުނީމާ އެ ފޭރިގަނެގެން މިއަދު އެތާގަ މީ ފަހުރުވެރި ދުވަހެކޭ މިތާ އަޅުމެން ދެއްކީމަ ކާކުތޯ އަޅުމެންނަށް އިހުތިރާމް ކުރާނީ؟ މީގަ ރަށްރަށުން ކައުންސިލްތަކުން އެބަ ގެއްލުން ދޭ، ޖެއްސުން ކުރޭ، އުނދަގޫ ކުރޭ، ކުރާނެ. ކޮންމެ ގާނޫނެއްގެ ފަހަތުގަ އެބައޮތް އެއާ އަމަލު ނުކޮށްފިއްޔާ ހަދާނެ ގޮތް. މީގަވެސް އެބައޮތް. މިދިޔަ އަހަރު ތިބޭފުޅުން ގާނޫނަށް އިސްލާހު ކުރި އެލްޖީއޭންނޭ ބިމާ ބެހޭ ގޮތުން ގޮތް ނިންމާނެ. ރަށްރަށު ގޯތި ދޭން އޭރުގަވެސް އަންނަނީ އަތޮޅުވެރިން. މިއަދު މިހެން މިހަދަނީ. އިއްޒަތްތެރި ރައީސް، ލާމަރުކަޒީ ގާނޫނެކޭ މިއަދު ނާލާފުށީ ފަގީރަށް ދިން ގެރިއެކޭ ކުޑަވެސް ތަފާތެއް ނެތް އިއްޒަތްތެރި ރައީސް. އެގޮތަށް ދީ މީ ޗެމްޕިއަން. މީގަ މިއޮތީ އެ ކޮން ރަށަކުންތޯ؟ ދިއްދޫގެ އެއާޕޯޓް ނޭޅިގެން އުޅެނީ ކައުންސިލުން ހުރަސްއަޅާތީ. އައްޑޫގެ ބުރިޖު ނޭޅެނީ ކޮން ކައުންސިލަކުން ހުރަސްއަޅައިގެންތޯ؟ ކުރިނބީގެ ނަރުދަމާ ނުނިމި ހެރީ އެ ކައުންސިލުން ކޮން ހުރަހެއް އަޅައިގެންތޯ؟ ވައިކަރަދޫ ދަނޑުގެ ޓާފު ނޭޅިފައި އޮތީ ކީއްވެގެންތޯ؟ 3 އަހަރު ވީ. ކޮން ކައުންސިލަކުންތޯ ހުރަސްއަޅަނީ؟ ވަރަށް މަދު ކައުންސިލެއް އިއްޒަތްތެރި ރައީސް ހުރަސް އަޅާފާނެ. އެ އިންސާނުން ވީމަ، އިންސާނުން ވީމަ އަޅަނީ. މި މަޖިލީހުގެ ހުރިހާ މެމްބަރުންވެސް އެހެންނެއް ނުވާނެ. 73 ވަނަ މާއްދާ ގާނޫނު އަސާސީއަށް ނުގެނައިނަމަ، އިއްޒަތްތެރި ރައީސް ވެސް މިއަކަށް ތާއީދެއް ނުކުރާނެ އިއްޒަތްތެރި ރައީސް. އެ 73 ވަނަ މާއްދާ މި ގާނޫނު އަސާސީއަށް ގެނައީ އިސްލާހު އެ ކުރީ ކީއްވެގެން؟ އޭގެ ދަށަށް އަކުރެއް އެ ގެނައީ ރައީސުލް ޖުމްހޫރިއްޔާ މިއަދު މި ބޭނުން ކުރަންވެގެން، މި މަޖިލީސް އަޅުވެތި ކުރަންވެގެން، މީ ތެދުބަހުން ދެއްކޭ ވާހަކަޔަކީ. އޭގެ ނަތީޖާޔަކީ ރަށްރަށަށް ލިބިފަހުރި ބާރުތައް މިއަދު ނިގުޅައިގަނެވިގެން އެދަނީ އެ 73 ވަނަ މާއްދާއަށް ގެނައި ބަދަލު. އޭގެ ނަތީޖާ މީ މާލޭގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރައްވާ ރަށްރަށެއްގަ ބިމަށް ތިޔަ ބުނާހާ ބިންތަކެއް ނޯވޭ އިއްޒަތްތެރި ރައީސް. އެ އޮންނަ ބިމެއް ސަރުކާރުން ބޭނުންވާ މަޝްރޫއަކަށް އަބަދަށް ހުޅުވާލެވިފަ އޮންނަނީ. ހުޅުވާލެވިފަ އޮންނަނީ. ބޭނުން މަސައްކަތެއް ސަރުކާރުން އައިސް ކޮސް ކުރަންވީ. ހުރިހާ ސަރުކާރުތަކެއް އާދެ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސް، މީ ލައްކަ މަސައްކަތުން ރަށްރަށުގެ ރައްޔިތުން ހޯދި ހައްގެއް މިއަދު ނިގުޅައިގެން މި ދަނީ. އިއްޒަތްތެރި ރައީސް ރިޔާސަތުގަ އިންނަވަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ ދޭތެރޭގަ މި ބޭފުޅުން އިތުބާރު އެ އޮންނަނީ މިހާރުގެ ރައީސަށް. އެއީ 73 އިންނާތީ. މާދަމާ އެހެން ރައީސެއް އަތުވެދާނެ. އިއްޒަތްތެރި ރައީސް ޔަގީން ކަށަވަރު އަންނާނެ. އެހެން ވީމަ އަޅުގަނޑު އެ ބިރޭ މި އޮންނަނީ. 73 އޭރަކު ނޯންނާނެ. އެ ބަދު އުވާލާނެ. އަޅުގަނޑު މި ދަންނަވަނީ ރަށްރަށުގެ މި ބިން، ރަށްރަށުގެ ބާރު ރައްޔިތުން ހޯދީ، ރަށްރަށުތައް އާމްދަނީ ހޯދޭނެ ގޮތް ރައްޔިތުން ހޯދަ ދިނީ ވަރަށް ބުރަ މަސައްކަތެއް، ވަރަށް ގިނަ ރައްޔިތުން ކޮށްގެންނޭ. ހެޔޮނުވާނެ މި ލާމަރުކަޒީ ގާނޫނަށް މި ގެންނަ ބަދަލު އަނބުރާ އަވަހަށް ގެންދާނެ. މީ ކުރަން ހެޔޮވާރުސް ކަމެއް ނޫން. ހަމަ އެންމެ ކަމެއް، މީ ރައީސުލްޖުމްހޫރިއްޔާގެ ކަންކަން ހުންނަ މިންވަރަކީ 800 މީހުން މިއާ ދެކޮޅަށް ލީމަ ހިތްޕުޅާ ނުވެގެން ގަވާއިދު ބަދަލުކޮށްލީ، ޕެޓިޝަން ގަވާއިދު. ޔޫއެންޑީޕީން ފަންޑު ދީގެން ކުރި ކަމެއް މީ. މިހާރު އެމްޑީޕީއަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވެއްޖެ. ޕީއެންސީގެ ވަގުތުވެސް މިހާރު ވަނީ ހަމަވެފަ. އެހެންވީމަ، މި ޕެޓިޝަންގެ ބަހުސް މިހާ ހިސާބުން ނިމުނީ ކަމުގަ އަޅުގަނޑު ދަންނަވަން. ހަމަ މި ހުސްވަގުތުކޮޅަށް ދިޔުމުގެ ކުރިން ވެސް ހަމަ އަދިވެސް އެއްފަހަރު ހަނދުމަފުޅުކޮށް އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ވާހަކަ ނުދައްކަވާ، ރައްޔިތުންނަށް ކަންކަން އޮޅޭ ގޮތަށް ވާހަކަފުޅު ނުދެއްކުމަށް ވަރަށް ބޮޑަށް އެދެން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މިދަނީ މިއަދުގެ 30 މިނެޓުގެ ހުސްވަގުތުކޮޅަށް. އެނބުރި އަޅުގަނޑު އަންނާނީ، މަސައްކަތަށް އަންނާނީ 11 ޖަހާއިރު، 11 ޖަހާއިރު އޮންނާނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް ބަހުސް ކުރުން. ޝުކުރިއްޔާ.